Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా, ఈ ఆదివార పరిశుద్ధ బలిపూజ అర్పించడానికి ఆన్లైన్లో మీ అందరినీ కూడా ఎంతో ప్రేమతో ఆహ్వానిస్తూ ఉన్నాం. ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించి మన ప్రార్థన సహాయాన్ని కోరిన వారు ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ తుమ్మా అలెక్సాండర్ రెడ్డి, ఆఫర్డ్ బై ఫాతిమా రాణి అండ్ ఫ్యామిలీ మెంబర్స్, థ్యాంక్స్ గివింగ్ మాస్ అండ్ ఫర్ ద బ్లెస్సింగ్స్ అపాన్ తుమ్మా బాల ధీరజ్ రెడ్డి, ఆఫర్డ్ బై మదర్, Thanksgiving Mass for God's protection and blessings upon Pothireddy Divya, Satish Reddy, offered by Mother. Thanksgiving Mass to Our Lady of Fatima and blessings upon Boyapati Vinod Reddy family, offered by Jacinta. For the departed soul of Thumma Balich Bajlish Reddy, offered by Thumma Arogyamma and Thumma Bala Dheeraj Reddy. For the departed soul of Boyapati యాగరెడ్డి, ఆఫర్డ్ బై బోయపాటి వినోద్ రెడ్డి. థ్యాంక్స్ గివింగ్ మాస్ ఆఫర్డ్ బై గాడే మేరీ, ప్రకాశ్ని అండ్ ఫ్యామిలీ మెంబర్స్ ఫర్ ద గిఫ్ట్ ఆఫ్ చైల్డ్ అండ్ ఫర్ ఎ ప్లేస్ టు కన్స్ట్రక్ట్ ఎ న్యూ హౌస్ ఆఫర్డ్ బై రవి. ఫర్ గుడ్ హెల్త్ అండ్ వెల్ బీయింగ్ ఆఫ్ ఫ్యామిలీ ఆఫర్డ్ బై పోత్నూరు రాము, శాలిని, సంజయ్, సోహాన్, రోషన్ అండ్ ఫ్యామిలీ. For the departed soul of Yeshudas and good health of Rajeshwari. For blessings upon daughters of Shalini, Saravani and Sweta. For special intentions and God's grace upon and the blessings on the family offered by Pothunuru Ramu and Shalini. For special blessings upon Reverend Father Benny, offered by Philip C. Torture, former MLA, and Thumma Rajshekhar Reddy. Thanksgiving Mass on the occasion of the birthday of Dr. Mettu Joseph Anuruddh Reddy and for his special intentions offered by Mettu Mary Tejaswi. For the departed soul of Udumala Chinnappu Reddy and Mary Magdalena, offered by children and grandchildren. For the departed souls of the COVID-19 victims to get rid of the COVID-19 from the world, offered by Madanu Prabhagar. For the departed soul of Gopu George Reddy and Sundaramma, offered by Maram Reddy, Bala Shaur Reddy and family. For the departed soul of Yerva Marish Shamala Sudeep Reddy, and to solve all the land and the court issues, offered by Yerva Maria Sundari. For good health of Marneni Chinnarao and Vijay Rani family. Y. Nagaratnam, Anthony Abhigna, Prajwal Karthikeya, and for the protection of the church colony from COVID-19, offered by Marneni Chinna Rao. Thanksgiving Mass Fund for good health and brighter future of the children and peace in the family by the intercession of the Blessed Mother, offered by Gathre Dejaya and family. For special intentions of Badugu Rayappa, Paulinamma, and their children and grandchildren, and to get rid of the COVID-19, offered by Badugu Arogya Mary. For the death anniversary of Thumma Inyasamma and Inna Reddy, by their souls to rest in peace, and the departed souls in Kandula and Thumma family members, and the souls in the purgatory, offered by Kandula Bal Reddy, Elizabeth and family. For the departed soul of Boga Maria Karuna Kumar, offered by Boga Arugiman family. For the special intentions and for the love and peace in the marital life and for the good health and bright future of Aaron and Serafina, offered by Naveen and Sudha. For good health of Rupesh and healing from the spinal cord issues and God's mercy and grace upon him, offered by a well-wisher. Thanksgiving Mass to Mother Mary, offered by Desari, Bala Joji and Mary Ann and family. For God's blessings upon the people who are in depression and in helplessness because of the lockdown, offered by a well-wisher. For the good health and blessings upon Bala Rohit, Deepika and Reshma Josephine, offered by Erva Raja Reddy and Pauline.
for the good health of Prasanna Kumar and blessings upon children and protection offered by family members. Thanksgiving Mass offered by Linga Reddy, Fatima Reddy and Vijay Mary for the good health of Pramila and complete deliverance from all evil offered by Anupriya. Thanksgiving Mass offered by Chinnapatti, Santamma and family. Thanksgiving Mass offered by Komma Reddy, Praveen Kumar Reddy and Jyotsna on their wedding anniversary and for the good health of their family members and their son Sreyesh Reddy. For the departed soul of Boyapati Shau Reddy and Mariamma offered by Boyapati Maria Rose. For the departed souls in the family and in the world offered by Boyapati Maria Rose. For the special intentions of C. J. Paul Reddy, C. Ramya Teja and B. Kartik Teja Reddy and God's blessings and the protection upon them offered by Boyapati Maria Rose through the intercession of Mother Mary. For the blessings and protection upon Nathan Irva, for his good health and his spiritual life offered by parents Irva Revi and Shailaja. Thanksgiving Mass and for the good health offered by N. Joseph Reddy family, N. Karun Kumar Reddy family and Kiran Kumar Reddy and family, Nimmakayala Joseph Reddy and Sundari. Thanksgiving Mass for the Sacred Heart of Jesus on the birthday, blessings upon Elvin Joy, offered by Fatima Devarajan family, for the departed soul of Golamari Raip Reddy and Karlinamma, offered by a daughter. Thanksgiving Mass and for the blessings upon the Bhumu Amit and Monisha on their wedding anniversary, offered by Gade Inna Reddy and Lucy Rani, for the departed soul of Gade Arla Reddy, offered by Gade Inna Reddy and Lucy Rani. For the departed soul of Golamari Marreddy and Shauri Lamma, offered by Gade Inna Reddy and Lucy Rani. For the normal and safe delivery of Yerva Swanita and God's blessings upon Yerva Pradeep, offered by Velvisha. For the departed soul of N. Nathaniel, Lourdes Mary and Sujata, offered by family members. For the good health of Avinash and Anil and God's blessings upon the family members, offered by Shailaja and family. Thanksgiving Mass and seeking God's grace and mercy on Benoy Charan, offered by Sunita. Thanksgiving Mass and for God's blessings upon the family, offered by Sunita and Kenneth. Thanksgiving Mass offered to Sacred Heart of Jesus for the blessings of the best mother, Santina Mary, offered by Ritika Mary Antoinette, for the remembrance of Mother Clementina Griselda and Sheila Rajan, offered by Anthony Mahindra and Santina Mary Fry. Thanksgiving Mass on the occasion of their wedding anniversary and the development of their business, JMJ Meditech, offered by Gade Vijay Bhaskar and Anna Mary. Priya Sahodari Sahodalara, Pasca Kala Aidava Adivaramulo, Yabai Rindu Vinnapalu Pratana Intentions, Manamamparshuddha Bali Pujalu, Kanukaga Arpistunamu, Alage Mirandru Kuda, Online Lo, Imasalo Palagundanaru, Miandri Vinnapalu, Miandri Pratanalu, Manasara. భక్తితో తలంచుకుంటూ ఈ భగవంతుని పాదాల చెంద అర్పించుకుంటూ ఈ పరిశుద్ధ బలిని మనం అర్పించుకుందాం. నీ పద సేవలో నీ పాద పూజలో వచ్చాము స్వామి స్వామి
పాద సేవలో నీ పాద పూజలో నీ పాద సేవలో నీ పాద పూజలో పరవశమొందగా వచ్చాము స్వామి పరవశమొందగా వచ్చాము స్వామి ప్రియమారగా కొనియాడగా ప్రియమారగా కొనియాడగా అరుదెంచినామయ్య ఆత్మదేవా అరుదెంచినామయ్య ఆత్మదేవా నీ పాద సేవలో నీ పాద పూజలో నీ పాద సేవలో నీ పాద పూజలో దయవేళ తొలికిరణాలే దీపారాధన చేయగా ఆ అరుణోదయవేళ తొలికిరణాలే దీపారాధన చేయగా ప్రియ సహోదరి సహోదరులారా, రెండు చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకుందాం. మీ శరీర మనస్సు ఆత్మలను ప్రభువు గారి చేతికి కానుకగా అర్పిస్తాం. మీ విన్నపాలు ప్రార్థనలన్నిటినీ మనసు తలంచుకుందాం. పరిశుద్ధాత్మదేవ, భక్తిని దైవ ప్రేమను మనకు అనుగ్రహించండి అని ఆశిస్తుందాం. పితా పుత్ర పవిత్రాత్మనామమునా ఆమేన్. మననాథుడైన యేసుక్రీస్తు కృపా సర్వేశ్వరుని ప్రేమా పవిత్రాత్మ సహకారము సహవాసము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. ప్రియమైన సహోదరి సహోదరులారా, ఈనాడు చాలా చాలా ముఖ్యమైన ఒక అంశాన్ని మనం ధ్యానిస్తున్నాం. అదేంటంటే, దేవునికి విరోధి అయినటువంటి సైతాను, దేవుని రాజ్యానికి విరోధి అయినటువంటి సైతాను ఆయన బిడ్డలైన మీకు నాకు కూడా విరోధి అయి ఉన్నాడు. ఇది ఒకటి. రెండోది ఏంటంటే ప్రియులారా, ఆ సైతాన్ ఈ ప్రపంచములో నువ్వు నేను బ్రతికి ఉన్నంత కాలము శోధన వలన పాపం చేసి దేవునికి విరుద్ధంగా మనము పాపం కట్టుకునేలాగున చేస్తాడు. అంతే మాత్రం కాదండి, చాలా ఘోరమైన పరిస్థితి ఏంటంటే, మన మరణానందరము భగవంతుని సన్నిధిలో నిన్ను నన్ను మనం చేసిన పాపాన్ని బట్టి నేరారోపణం చేయటానికి కూడా సైతాన్ సిద్ధంగా ఉన్నాడు. ఎందుకంటే ఒకే రీతిలో ఈ ప్రపంచములో పరలోకములో కూడా పనిచేయగలిగే సామర్థ్యము శక్తి ఆ సైతానికి ఉంది. అందువలన పాపానికి సైతానికి మధ్యలో సంబంధం ఏంటి? పాపిష్టి మనిషికి సైతానికి మధ్యలో సంబంధం ఏంటి? ఇది చాలా సీరియస్ మాట. అందువలన ఈ పరిశుద్ధ బలిభోజలో మనం చేసిన పాపములన్నీ ఒకసారి ఒప్పుకుందాం. ఎందుకంటే ఒక్కసారి మనం పాప సంకీర్తనం చేస్తే సైతాన్ నుంచి పాపము నుండి దేవుడు మనల్ని పూర్తిగా విడిపిస్తాడు.
మంచి పాప సంకేతనం చేసిన వ్యక్తి మీద ఎటువంటి పాపము నేర ఆరోపణం చేయటానికి సైతానికి హక్కు లేదు, అర్హత లేదు. అందువలన పాపాలన్నీ ఒప్పుకుందాం. ఏమైనా మర్చిపోయిన పాపాలు ఉంటే, నీకు నీ దేవునికి మధ్య అడ్డగోడక ఏమైనా ఇంకా ఉంటే, మనసారా పశ్చాత్తాపపడి, ప్రభు ఒక్క పాపము వలన నీ నుంచి సైతానాన్ని దూరం చేయకుండా నన్ను పూర్తిగా శుద్ధి చేయండి అని ప్రభు సన్నిధిలో కోరుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా, మీ చెందును నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతను, వాక్కు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపము చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యగే అయిన పరిశుద్ధ మరియమాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మీరును నా కొరకు మన కర్త అయిన సర్వేశ్వరుని ప్రార్థింపవలయునని ప్రతిమాలుకొనుచున్నాము. సర్వశక్తిగల సర్వేశ్వరుడు మనకు దయ చూపి మన పాపములను మన్నించి మనలను నిత్య జీవమునకు చేర్చునుగాక. తండ్రి దేవా, మాపై దయ చూపండి. తండ్రి దేవా, మాపై దయ చూపండి. యేసుక్రీస్తు రాజా, మాపై దయ చూపండి. యేసుక్రీస్తు రాజా, మాపై దయ చూపండి. పావనాత్మదేవ, మాపై దయ చూపండి. పావనాత్మదేవ, మాపై దయ చూపండి. ప్రియులారా, పాస్కా 5వ ఆదివారంలో సంతోషముతో మహిమగానం పాడుకుంటూ ఆ దేవుని తెగ దేవుని స్తుతించి ఆరాధించుకుందాం. మహిమా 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 మహిమా.
ప్రార్థించుదము. మా జీవనదాతయగువు సర్వేశ్వరా, మీ ద్వారా మాకు రక్షణము దైవత్వ దత్తమును లభించెను. మీ ప్రియపుత్రులను దేతో వీక్షించి క్రీస్తును నమ్మకునిన వారికి నిజ స్వాతంత్ర్యమును నిత్య సౌభాగ్యమును లభించినట్లును మీ మాపై మీ కృపను ప్రసాదింపుడు. మీతోను పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడునైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. మొదటి పఠనము అపోస్తుల కార్యములు 6వ అధ్యాయము వచనములు 1 నుండి 7 వరకు. కొంతకాలము గడిచిన పిదప శిష్యుల సంఖ్య పెరిగెను. అనుదిన పరిచర్యలో తమలోని వితంతువులు నిర్లక్ష్యము చేయబడుచున్నారని గ్రీకు మాట్లాడని యూదులు హెబ్రేయుల మీద సనగసాగిరి. అందుచే 12 అపోస్తులు శిష్యుల సంఘమంతటిని కూడా పిలిచి దేవుని వాక్కును నిర్లక్ష్యం చేయుచు ఈ ఆహార పరిచర్యల యందు నిమగ్నమై ఉండుట మాకు యుక్తము కాదు. కావున సోదరులారా, మీలో పవిత్రాత్మతో నిండిన వారిని, జ్ఞానము కలవారిని, మంచి పేరుగల వారిని 7 ఎన్నుకొనుడు. మేము వారికి ఈ పరిచర్యను అప్పజెప్పెదము. అప్పుడు మేము మా సమయమును అంతయు ప్రార్థించుటకు సువార్త వ్యాప్తికి ఉపయోగించేదము అని చెప్పిరి. ఆ ప్రతిపాదనకు ఆ సంఘమంతయు సమ్మతించెను. అటు తరువాత విశ్వాసముతోనూ పవిత్రాత్మతోనూ నిండిన స్తెఫాను, ఫిలిప్పు, ప్రోకోరు, నికానోరు, తిమోను, పర్మెనాసు, యూదుల మత అవలంబికుడును అంతియోకికి చెందిన వాడైన నికోలా అనువారిని ఎన్నుకొనిరి. సంఘస్థులు వారిని అపోస్తుల ఎదుట నిల్వబెట్టగా అపోస్తులు ప్రార్థన చేసి వారిపై చేతులుంచిరి. దేవుని వాక్కు వ్యాపించెను. యెరూషలేములో శిష్యుల సంఖ్య అమితముగా పెరిగెను. యాచకులు కూడా పెద్ద సంఖ్యలో విశ్వసించిరి. ఇది ప్రభువాక్కు. సర్వేశ్వరునికి వందనములు. పేతురుగా రాసిన మొదటి లేఖ 2వ అధ్యాయము 4వ వచనం నుండి 9వ వచనం వరకు. పునీత పేతురుగారు రాసిన మొదటి లేఖ 2వ అధ్యాయము 4వ వచనం నుండి 9వ వచనం వరకు. నిరుపయోగము అయినదిగా మనుజులచే తిరస్కరింపబడి అమూల్యమైనదిగా దేవునిచే ఎన్నుకొనబడిన సజీవ శిలయగు ప్రభువును సమీపింపుడు. ఆధ్యాత్మిక దేవాలయమును నిర్మించుటలో సజీవ శిలలుగా మేము ఉపయోగపనిండు. యేసుక్రీస్తు ద్వారా ప్రీతికరమైన ఆధ్యాత్మిక మగు బలులను దేవునకు అర్పించుటకు మేము పవిత్రమైన యాజకులుగా చేయనిండు. నేను ఒక అమూల్యమగు శిలను ఎన్నుకొంటిని, దానిని సియోనిలో మూలరాయిగా స్థాపించుచున్నాను. ఆయనను విశ్వసింపుడు, ఎన్నటికి ఆశాభంగము పొందడు అని పరిశుద్ధ గ్రంథము తెలుపుచున్నది. విశ్వాసులకు మీకు ఈ రాయి అమూల్యమైనది, కానీ అవిశ్వాసులకు ఇల్లు కట్టువారచే నిరాకరింపబడిన రాయి మూలరాయి ఆయను. వేరొక చోట పరిశుద్ధ గ్రంథము ఇట్లు చెప్పుచున్నది, మనుజుల త్రోవకు అడ్డము వచ్చి తడబడ చేయినది ఈ రాయియే, వారిని పడదోయినదియో ఈ రాయియే. ఆ వాక్కును విశ్వసింపకుండుట చేతనే వారు పతనమైరి. వారిని గూచిన దైవ సంకల్పము అట్టిది,
కానీ మీరు ఎన్నుకొనబడిన జాతి, రాజరికపు గురుకులము, పవిత్రమైన జనము, దేవుని సొంత ప్రజలు, దేవుని అద్భుత కార్యములను ప్రకటింప ఏర్పాటు చేయబడిన వారు. ఆయనయే మిమ్ము చీకటి నుండి అద్భుతమగు తన వెలుగులోనికి పిలిచెను. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. చేసి నీ పాడనా స్తోత్ర గీతం భజించి నీ పొగడనా స్వామి శృతి చేసి నీ పాడనా స్తోత్ర గీతం హల్లెలూయా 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 Hallelujah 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 Stuti chesi ne padana Stotra geeta bhajinchi ne pogadana Swami Stuti chesi ne padana ప్రభువు మీతో ఉండునుగాక మీ ఆత్మతోనుగాక పునీత యోహాను గారు రాసిన సువార్తలోని భాగము ప్రభువా మీకు మహిమ కలుగునుగాక యోహాను సువార్త 14వ అధ్యాయము పరిశుద్ధ వచనాలు 1-14 వరకు యేసు వారితో మీరు కలవరపడకుడు దేవుని విశ్వసింపుడు నన్నును విశ్వసింపుడు నా తండ్రి గృహమున అనేక నివాస స్థలములు కలవు లేకున్నచో నేను మీతో అట్లు చెప్పినను నేను మీకు ఒక నివాస స్థలమును సిద్ధము చేయబోచున్నాను నేను వెళ్ళినచో మీకు ఒక నివాస స్థలమును సిద్ధపరిచి మరలా వత్తును నేను ఉండు స్థలమునని మీరును ఉండినట్లును మిమ్మల్ని నా యొద్దకు చేర్చుకుందును నేను వెళ్ళే స్థలమునకు మార్గమును మీరు ఎరుగుదురు అనను తోమ ఆయనతో ప్రభు మీరు వెళ్ళే స్థలమేదో మాకు తెలియదు ఇక మార్గము ఎట్లు ఎరుగుదుము అనను అందుకు యేసు నేనే మార్గమును సత్యమును జీవమును నా మూలమున తప్ప ఎవడనో తండ్రి యొద్దకు రాలేడు మీరు నన్ను ఎరిగి ఉన్నచో నా తండ్రిని కూడా ఎరిగి ఉందురు ఇక నుండి మీరు ఆయనను ఎరుగుదురు మీరు ఆయనను చూచి ఉన్నారు అని ఆయన పలికెను అప్పుడు ఫిలిప్పు ప్రభు మాకు తండ్రిని చూపుము మాకు అది చాలును అనను అందుకు యేసు ఇట్లనను ఫిలిప్పు నేను ఇంతకాలము మీతో ఉంటిని నన్ను తెలుసుకొనలేదా నన్ను చూచినవాడు నా తండ్రిని చూచి ఉన్నాడు తండ్రిని చూపమని ఎట్లు అడుగుచున్నావు నేను తండ్రి యందును తండ్రి నా యందును ఉన్నామని నీవు విశ్వసించుటలేదా నేను మీతో చెప్పుచున్న మాటలు నా అంతటా నేనే చెప్పుటలేదు కానీ తండ్రి నా యందు నివసించుచు తన పనులను నెరవేర్చుచున్నాడు నేను తండ్రి యందును ఉన్నామనియు తండ్రి నా యందు ఉన్నామనియు మీరు విశ్వసింపుడు లేనిచో ఈ క్రియలు పట్టి అయినను నన్ను విశ్వసింపుడు నేను తండ్రి వద్దకు వెళ్ళుచున్నాను కనుక నన్ను విశ్వసించువాడు నేను చేయు క్రియలను చేయును అంతకంటే గొప్ప క్రియలను చేయును అని మీతో నిశ్చయముగా చెప్పుచు ఉన్నాను తండ్రి కుమారుని యందు మహిమ పరపబడుటకు మీరు నా పేరిట ఏమి అడిగినను చేసదను మీరు నా పేరిట నన్ను ఏమి అడిగినను దానిని చేసదను
ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగును గాక. సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడును గాక. ఆమేన్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియ సహోదరి సహోదరా, మనం ఒక్క నిమిషం ప్రార్థన చేసుకుందాం. దేవుని వాక్యమును అర్థం చేసుకోవటానికి పరిశుద్ధాత్మదేవ మాకు జ్ఞానము దయచేయండి అని పరిశుద్ధాత్మను అడగదాం. పావనాత్మదేవ, మీకే స్తోత్రము, ఆరాధన చెల్లిస్తూ ఉన్నాం. జ్ఞానస్నానం ద్వారాను భద్రమైన అభ్యాంగము ద్వారాను మమ్మల్ని నీ కృపతో నీ వరాలతో అభిషేకించినందుకు మీకే స్తోత్రం. ఈరోజు ప్రభువా, ఆత్మయు జీవాయునని వాక్కు మేము ధ్యానించబోతూ ఉండగా మాతో మాట్లాడమని ప్రార్థిస్తున్నాం. మాకు జ్ఞానము దయచేయండి వాక్యములో ఇమిడి ఉన్న లోతైన మర్మాలు తెలుసుకోవటానికి. ఆ వాక్యము తెలుసుకుని ప్రభువును ఇంకా మేము దగ్గరకు చేరుకోవటానికి మాకు సహాయం చేయండి. వాక్యం ఎండిన ఈ బిడ్డల శ్రద్ధను మనస్సును ఆకర్షించుకుని ప్రభువా శ్రద్ధతోనూ భక్తితోనూ వాక్యం వినేలాగున చేయమని ప్రార్థిస్తూ ఉన్నాం. సైతాను కలిగించు అన్ని ఆటంకములు మన నుండి తొలగించండి ప్రభువా. నీ పరిశుద్ధ రక్తం మా తల నుండి అది కాళ్ళ వరకు చిలకరించి మమ్మల్ని నీ భద్రతలో ఉంచమని ప్రార్థిస్తున్నాం. ఆమేన్. అమ్మా మరియ తల్లి, సకల దూతలారా, పునీతులారా, మా కొరకే విజ్ఞాపన ప్రార్థన చేయమని పెడుకుంటున్నాం. దేవ వరప్రసాదము చేత నిండిన మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే. మీ గర్భాబలమగు యేసు ఆశీర్వదింపబడిన వారగనే పరిశుద్ధ మరియమ్మ సర్వేశ్వరి యొక్క మాత పాపాత్ములమైన మా కొరకు ఇప్పుడును మా మరణాసమయమున ప్రార్థించండి. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియమైన సహోదరి సహోదరులారా, గత 3 రోజులుగా మనము పాప సంకీర్తనము కన్ఫెషన్ అనే ఒక్క అంశాన్ని మనము 3 భాగాలుగా మనం ధ్యానించుకున్నాం. ఈరోజు పాపానికి సైతానికి మధ్యలో ఉన్న సంబంధం ఏంటి? ఎందుకు కొంతమంది మళ్ళా మళ్ళా పాప సంకీర్తనం చేసినా సరే ఆ పాపాన్ని ఎందుకు విడిచిపెట్టలేకపోతున్నాడు? కొంతమంది పాప సంకీర్తనం చేసి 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 వాళ్ళకి విసుకెత్తుతుంది. ఎందుకు? చేసిన పాపాలే మళ్ళా మళ్ళా పోయి చెప్తూ ఉన్నారనమాట. దీని నుంచి విడుదల రావటం లేదు. అలాంటి పరిస్థితిలో చాలామంది ఉన్నారండి, చాలామంది ఉన్నారు. ఎందుకు ఈ పరిస్థితి తయారవుతుంది అని మీకు తెలవాలంటే ప్రియులారా, నేను చెప్పబోయే ఈ వాక్కు మీరు చాలా శ్రద్ధతో వినాలి. అంటే ఒక ట్రయాంగులర్ కనెక్షన్ అనమాట, 3 కోణాల ఒక సంబంధం. నీకు, పాపానికి, సైతానికి. ఇది తెలుసుకుంటే బిడ్డలారా మనము మన పరిస్థితిని బాగు చేసుకోవచ్చు, మనకు విడుదల కలుగుతూ ఉంది. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 పరిశుద్ధ గ్రంథములో మనం చదువుతున్నటువంటి శ్రేష్టమైనటువంటి 2 అంశాలే. 1 దేవుని రాజ్యము, 2 సైతాను రాజ్యము. ద సెంట్రల్ థీమ్ ఆఫ్ ద బైబుల్ అంటే ఇదే. మార్కు సువార్త 1వ అధ్యాయము మనము 14:15 చదివితే, యేసుక్రీస్తు గలీలియా ప్రాంతములో తన సువార్త పరిచర్య ప్రారంభించినప్పుడే కాలం సంపూర్ణమైనది, దేవుని రాజ్యం సమీపించినది, మీరు హృదయ పరివర్తనం చెంది సువార్తను విశ్వసింపుడు అని చెప్పి ఆయన ప్రారంభించాడు. ఏమని? దేవుని రాజ్యం సమీపించినది. ఈ దేవరాజ్యం గురించి యేసుక్రీస్తు చాలా సార్లు పరిశుద్ధ గ్రంథములో బోధించి ఉన్నాడు. ఆయన ఆ రాజ్యం స్థాపించటానికి వచ్చాడు. 2వదిగా బిడ్డలారా, సైతానికి కూడా ఒక రాజ్యం ఉంది.
సైతాను ఆ రాజ్యం స్థాపించటానికి వచ్చాడు. సైతాన్ రాజ్యం గురించి చక్కగా పట్లారా మనము మత్తయి సువార్త 4వ అధ్యాయములో యేసుక్రీస్తుని సైతాను శోధించటానికి ప్రయత్నించినప్పుడు అక్కడ చక్కగా ఆ సైతాను ఇహలోక సంబంధమైన ఒక రాజ్యమును గురించి మాట్లాడుతూ ఉన్నాడు. సైతాన్ రాజ్యము ఇహలోక సంబంధమైనది. ఆ సైతానికి ఆ రాజ్యం మీద రాజ్యత్వం ఉంది, అధికారం ఉంది. ద కింగ్డమ్ ఆఫ్ సైతాన్, ఇది రెండు కూడా ఈ ప్రపంచములో ఉన్నాయి. ఈ రెండు రాజ్యాలకు ఉన్న ప్రత్యేకత ఏంటి ప్రియపడారా? దేవుని రాజ్యము సైతాన్ రాజ్యానికి, సైతాన్ రాజ్యం దేవుని రాజ్యానికి విరుద్ధంగా నిలబడుతుంది. ఇట్స్ ఎ హాస్టైల్ రిలేషన్షిప్ అన్నమాట. ఎందుకంటే పరిశుద్ధ గ్రంథములో ప్రారంభము నుండి దేవుని రాజ్యానికి, దేవుని ప్రణాళికలకు, దేవుని పద్ధతులకి విరుద్ధంగా పనిచేస్తూ ఉన్నాడు సైతాన్. మనకు తెలుసు చక్కగా ఆదిగాండములో దేవుడు భూమి ఆకాశాన్ని సృష్టిని అన్నిటినీ పరిపూర్తి చేసి మానవులను సృష్టించి ఏదేన్ తోటలో ఉంచాడు. ప్రభు వారికి ఒక చక్కటి ఆజ్ఞ ఇచ్చాడు, ఈ తోటలో ఉన్న అన్ని చెట్టు పండ్లు మీరు తినవచ్చు, కానీ ఈ తోట నడుములో ఉన్న ఒక్క చెట్టు పండ మాత్రం మీరు తినవద్దు, ముట్టవద్దు, అది తింటే మీరు చచ్చిపోతారు. ఆయన ఆజ్ఞ, ఆయన ప్రణాళిక చక్కగా మన పరిశుద్ధ గ్రంథములో ఆదిగాండం 3వ అధ్యాయంలో 1, 2, 3, 4, 5 వరకు చదివితే అక్కడ ఉంది, చక్కగా ఉంది. వెంటనే అక్కడికి సైతాన్ వచ్చాడు. సైతాన్ వచ్చి ఏం చెప్పాడు? మీరు ఈ చెట్టు పండ్లు అన్నీ తినవచ్చు, మీరు చావనే చావరు, ఇది తింటే మీకు కనిపి కలుగుతుంది అని, మీరు దేవునిలాగా అవుతారని చెప్పి దేవుడు అలా అబద్ధాలు ఆడాడంట. దేవుని మాట నిజము కాదు, ఇది సైతాను బోధించినటువంటి బోధ. అనగా ఆదిమ దంపతులు చేసిన పాపము దేవునికిని, దేవుని వాక్యానికి విరుద్ధంగా వారు చేసుకున్నారు, వారు కట్టుకున్నారు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, మనకు తెలుసు ఆదిమ దంపతులు దేవుని వాక్యమును నిర్లక్ష్యం చేశారు, దేవుని మాట పట్టించుకోలేదు, వారు సైతాని మాట విన్నాడు. ఇక్కడ దేవునికి సైతానికి మధ్యలో ప్రియులారా ఒక పోటీ, ఒక యుద్ధం, ఒక శత్రుత్వము కలుగుతూ ఉంది అనమాట. అందుకే ఆదిగాండ 3వ అధ్యాయంలో 15వ వచనములో మనం చదువుతాము. ఇది చాలా బాగుంది, ఎందుకంటే అది ఒకసారి వింటే ఎలాంటి శత్రుత్వము, ఎలాంటి వైరము సైతానికి, దేవునికి, సైతాన్ బిడ్డలకి, దేవుని బిడ్డల మధ్యలో కలిగింది అని చక్కగా మనం చదువుతూ ఉన్నాం. 3వ అధ్యాయం 15వ వచనం ఒకసారి విందామా? నీకును స్త్రీకును, నీ సంతతికిని ఆమె సంతతికి తీరని వైరము కలుగును, ఆమె సంతతి వారు నీ తల చితక కొట్టుదురు, నీవేమో వారి మడమలో కరుతువు. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. గమనించండి బిడ్డలారా, దేవునికి సైతానికి మధ్యలో, దేవుని బిడ్డలకి సైతాన బిడ్డల మధ్యలో ఉన్నటువంటి తీరని వైరం, ఇదే హాస్టైల్ రిలేషన్షిప్ దేవుని రాజ్యానికి, సైతాన్ రాజ్యానికి, సైతాన్ రాజ్యానికి, దేవుని రాజ్యానికి. ఇది పరిశుద్ధ గ్రంథములో మొదటి గ్రంథమైనటువంటి ఆదిగాండంలో ప్రారంభించి రోమన్ కత్తోలిక్ చర్చిలో బిడ్డలారా ఆర్సిఎం సంఖ్య బైబిల్లో 73 గ్రంథాలు ఉన్నాయి. ఈ 73 గ్రంథాలలో సైతాన్ గురించిన, దేవుని రాజ్యం గురించినటువంటి ఒక్క రెఫరెన్స్ లేకుండా ఒక్క గ్రంథం కూడా లేదు. అనగా 73 గ్రంథాలలో దేవుని రాజ్యము, సైతాన్ రాజ్యం, సైతాన్ రాజ్యం, దేవుని రాజ్యం, ఈ రెండింటిని గురించినటువంటి నిర్వచనాలు ఉన్నాయి, రెఫరెన్సెస్ ఉన్నాయి, వాక్యములు ఉన్నాయి అన్నమాట. అయితే బైబిల్లో చివరి గ్రంథము దర్శన గ్రంథం బిడ్డలారా. దర్శన గ్రంథము 12వ అధ్యాయము మనం చదువుతాం 17వ వచనం. అక్కడ ఈ చివరి గ్రంథమైనటువంటి దర్శన గ్రంథములో కూడా
ఈ వైరము ఈ శత్రుత్వము నడుస్తూనే ఉంటుంది, అది ఇంకా ఆగిపోలేదు. బిడ్డలారా ఒకసారి విందామా. సర్పమునకు ఆ స్త్రీపై కోపం అధికమాయను, అందుచే ఆ సర్పము మిగిలియున్న ఆమె సంతతితో యుద్ధమునకు సిద్ధమాయను. కానీ వారు దేవుని ఆజ్ఞలకు విధేయులై యేసు వెల్లడించిన సత్యమును విశ్వాసం గలవారు. ప్రైజ్ ది లార్డ్. సర్పము, సర్పమంటే వారు ఎవరు కాదండి, సైతాని. మిగిలి ఉన్న ఆమె సంతతితో యుద్ధం చేయటానికి సిద్ధమాయను. ఎలాంటి వారు? ఒకటి ప్రియులరా, రెండు రకాల మనుషులు సైతానికి ఎప్పుడు విరోధి ఉంటారు. ఒకటి ఏంటంటే దేవుని ఆజ్ఞలను పాటించువారు, రెండవది దేవుడు వెల్లడిచిన సత్యమునకు సాక్షిగా జీవించాలని కోరుకున్నవారు. శత్రుతో వినండి, సైతాను ఎవరికి శత్రు? సైతాను ఎలాంటి వాళ్ళకి శత్రు అంటే, మీరు నెంబర్ వన్ దేవుని ఆజ్ఞలు పాటించాలి అని మీరు అనుకుంటే సైతాను నీకు శత్రు. రెండవది దేవుడు వెల్లడిచిన సత్యము నీకు తెలిసి నీవు దానికి సాక్షివై ఉంటావనుకుంటే నీవు సైతానికి శత్రువు. గమనించండి, ఆదిగాండంలో 3వ అధ్యాయంలో ప్రారంభించినటువంటి మొదటి గ్రంథంలో ప్రారంభించిన ఒక శత్రుత్వం పరిశుద్ధ గ్రంథం అంతా చూస్తూ ఉన్నాం. చివరి దర్శన గ్రంథంలో కూడా ఇది మనం చదువుతూ ఉన్నాం. అలా అయిపోలేదు బిడ్డలారా. గత 2000 సంవత్సరాల నుంచి ఈ శత్రుత్వము ఈ వైరము ప్రపంచములో నడుస్తూనే ఉంటుంది. కంటికి కనపడని అగోచరమైనటువంటి ఒక శత్రుత్వం. ఎందుకు? దేవుడు సైతాను రెండు ఆత్మలే. అందుకే మనం అంటాం దేవుని ఆత్మ అంటాము, సైతాను ఆత్మ అంటారు, హోలీ స్పిరిట్ అంటాము, ఈవిల్ స్పిరిట్ అంటాం. రెండు ఆత్మలు కాబట్టి అవి మనకు కంటికి కనపడవు. కానీ ఈ ప్రపంచంలో ఈ 2020 సంవత్సరం ప్రియపడ్డారా, మనము ఈరోజు మే నెల ఏ రోజులో ఉన్నామండి, మనం 10వ తారీఖులో ఉన్నాం. ఈ క్షణం వరకు ఈ శత్రుత్వము ఈ వైరము నడుస్తూనే ఉంటుంది. ఆ యుద్ధములో నువ్వు నేను భాగస్థులమే. అందుకే క్రైస్తవుల జీవితం ఒక పోరాటమే. జీవితమే ఒక ప్రయాణము. ఈ ప్రయాణంలో పోరాటం చేస్తూ ముందుకు వెళ్ళాలి. విశ్రాంతి లేనటువంటి పోరాటం. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియులారా, మనం ఇంకా ఈ దేవుని యొక్క వాక్కులో మనం లోతుగా వెళ్తూ ఉన్నాం. సదత్వం మీరు వినాలి. దేవుని ప్రత్యేకత ఏంటి? ఎలాంటి వాళ్ళు దేవుని బిడ్డలు? ఎలాంటి వాళ్ళు దేవుని చూస్తారు, దేవుని దర్శిస్తారు, ఆయన మాటలు పాటిస్తారు, ఆయనకు సాక్షిగా జీవిస్తారు అని ప్రశ్నిస్తే ప్రియులారా, దేవుడు పరిశుద్ధుడు. సదతో వినండి, గాడ్ ఈస్ ఎ హోలీ గాడ్. పరిశుద్ధత, నిర్మలత్వము దేవుని స్వభావం, ఆయన ప్రత్యేకత. మనం ఒకటిలారా యెషయా ప్రవక్త గ్రంథం 6వ అధ్యాయంలో మనం చదివితే అక్కడ 1 నుంచి మనము ప్రియులారా 6 వరకు చదివితే, ఇప్పుడు చదవాల్సిన అవసరం లేదు, కేవలం 3వ వచనం మాత్రం చదువుతూ ఉన్నాం. యెషయా ప్రవక్త గ్రంథం 6వ అధ్యాయం 3వ వచనం, అక్కడ ఏముందండి? యెషయా ప్రవక్తకి ఒక దర్శనం కలుగుతూ ఉంటుంది దేవాలయంలో. ఆ దర్శనంలో ఏముంటుంది? దేవుడు అత్యున్నతమైన ఒక సింహాసనపై ఆసీనుడై ఉన్నాడు. దూతలు, అతిదూతులు, సెరాఫులు, సైన్యములకు అధిపతిన దేవుడు, పరిశుద్ధులు, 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 భూలోకమంతయు ఆయన మహిమతో నిండి ఉన్నది అని చెప్పి ఎలుగెత్తి ఆ దేవుణ్ణి స్తుతిస్తూ పాటలు పాడుతూ కనపరుస్తున్నటువంటి ఒక దర్శనం.
దూతలు ఏమని పాడుతూ ఉంది? దేవుడు పరిశుద్ధులు పరిశుద్ధులు పరిశుద్ధులు. ప్రతిరోజు పరిశుద్ధ బలిభోజనాలు బిడ్డలారా, ఎందుకు హోసానా మనం పాడుతూ ఉన్నాం? ఎందుకు పరిశుద్ధులు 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 మనం ప్రార్థిస్తూ ఉన్నాం? ఆ యెషయా ప్రవక్త కలిగినటువంటి దేవుని దర్శనము, నా దేవుడు నీ దేవుడు పరిశుద్ధుడు అయినటువంటి దేవుడు అని ఆ యొక్క సంకటన గుర్తించుకుంటూ సైన్యములకు అధిపతిన దేవుణ్ణి మనం ఆరాధిస్తూ ఉన్నాం. ప్రియులారా, యోహానుకు దేవుడు ఇచ్చిన దర్శనములో పరలోకములో పరలోకములో ఏం జరుగుతూ ఉంది? ఈ యెషయా ప్రవక్తకి ఇచ్చిన దర్శనం మాత్రం కాదండి, పరలోకములో దేవుని సన్నిధిలో దూతలు అతిదూతలు అందరూ ఏం చేస్తూ ఉన్నారు అని ప్రశ్నిస్తే ప్రియులారా చక్కగా ఉంటుంది. మొదటి పేతురు 1వ అధ్యాయము ప్రియులారా 15:16 మనం చదువుతామా? అక్కడ చక్కగా దేవునికి వాక్యం మనకు సెలవిస్తూ ఉంటుంది. మొదటి పేతురు 1వ అధ్యాయము 15:16లో ప్రభువు అంటున్నాడు, ఐ ఆమ్ హోలీ, నేను పరిశుద్ధుణ్ణి, కాబట్టి మీరు కూడా పరిశుద్ధులుగా ఉండాలి. ఒకసారి విందామా, మొదటి పేతురు 1వ అధ్యాయము 15:16. మిమ్ము పిలిచిన దేవుడు, మిమ్ము పిలిచిన దేవుడు పవిత్రుడు కనుక, పవిత్రుడు కనుక మీ ప్రవర్తన యందు, మీ ప్రవర్తన యందు మీరును పవిత్రులై ఉండుడు, మీరు కూడా పవిత్రులై ఉండాలి. నేను పవిత్రుని కనుక, నేను పవిత్రుని కనుక మీరును పవిత్రులై ఉండుడు, మీరు పవిత్రులై ఉండురు. ప్రియులారా, దేవుడు పరిశుద్ధుడు, ఆయన పవిత్రుడు, అందువలన ఆ దేవునికి చెందిన వారందరూ కూడా పరిశుద్ధులై ఉండాలని, పవిత్రత కలిగి ఉండాలని దేవుని అభిలాష, ఆయన కోరిక. మరణానంతరము నీవు నేను పరలోకానికి వెళ్ళటానికి సంఘం ఎత్తబడినప్పుడు ఆ యెరూషలేములో ప్రవేశించడానికి నీకు నాకు అవకాశం ఉంటే అక్కడ ఏం జరుగుతుందో అని యోహాను గారికి దేవుడు దర్శనం ఇచ్చారు. పిల్లారా, చదువుతాము దర్శన గ్రంథం 4వ అధ్యాయము 8వ వచనం. దర్శన గ్రంథములో 4వ అధ్యాయము 8వ వచనములో పరలోకములో ఇప్పుడు ఏం జరుగుతుంది అని ప్రశ్నిస్తే చక్కగా ఒక మంచి ఆన్సర్ అక్కడ ఉంది, విందామా. ప్రతి జీవియు 6 రెక్కలు కలిగి లోపాలను వెలుపలను నేత్రములతో నిండి ఉండెను, అవి రేయింబవుళ్ళు ఇట్లు పాడుచునే ఉండెను. సర్వశక్తిమంతుడైన దేవుడును ఆయన ప్రభువు పవిత్రుడు పవిత్రుడు అనియు. ప్రియులారా చూడండి, రేయింబగలు, రేయింబగలు, డే ఆన్ నైట్ దేవుడు పరిశుద్ధులు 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 అని పరలోకములు వారు దేవుణ్ణి స్తుతిస్తూ ఉన్నారంట. ఇది దేవుని స్వభావం, ఇది దేవుని క్యారెక్టర్. అందువలన ఆ పరిశుద్ధుడైనటువంటి దేవుణ్ణి చూడాలంటే, ఆయన స్వరం వినాలంటే, ఆయన సన్నిధిని మనం పొందుకోవాలంటే ప్రియులారా పరిశుద్ధత కావాలి. అందుకే యేసుక్రీస్తు అష్టభాగ్యాలని చెప్పి ప్రియులారా ద సర్మన్ ఆన్ ద మౌంట్ అంటారు ఇంగ్లీష్లో. మత్తయి సువార్త 5వ అధ్యాయంలో 8వ వచనము, హృదయ శుద్ధి గలవారు ధన్యులు, వారు దేవుని దర్శింతురు. ఈ మాట ఎవరు పలికారండి? యేసుక్రీస్తు పలికాడు, ఆయన ఏకై కుమారుడు. హృదయ శుద్ధి గలవారు ధన్యులు, హృదయ పరమార్థత కలిగిన వారు ధన్యులు. ఎందుకు? వారు దేవుణ్ణి దర్శిస్తారు. ఇదే నేను చెప్పిన మాట పడలారా, దేవుణ్ణి చూడాలా, దేవుణ్ణి దర్శించాలా, ఆయన పక్షముల ఉండాలా, నీకు పరిశుద్ధత లేకుండా నీకు పవిత్రత లేకుండా నువ్వు అతన్ని ఎప్పుడు ఎన్నడు చూడలేరు. అందుకే మిడియాన్లో మోషే ఎడారిలో ప్రియులారా మండుచున్న పొదల్లో దేవుడు మోషేకి దర్శనమిచ్చినప్పుడు మోషే పొద మండుతూ ఉంది కానీ కాలిపోవటం లేదు, ఈ విచిత్ర దర్శనం ఏంటని చూడాలని ఆయన చెప్పలేసుకుంటూ వెళ్ళాడు. అక్కడికి చేతిలో కర్ర ఉంటుంది, దేవుని కృప వలన 2 సార్లు ఆ ముళ్ళ పొద వెళ్ళి చూడటానికి దేవుడు అవకాశం నాకు ఇచ్చాడు. నేను మీతో మాట్లాడుతుంటే నా మనసు ఇప్పుడు అక్కడ ఉంది. ప్రియులారా, మోషే దగ్గరికి వస్తున్నప్పుడు దేవుడు మోషేతో ఏమన్నాడు? మోషే, నీవు అడుగుపెట్టిన ఈ స్థలం పరిశుద్ధమైనది కనుక నీ చెప్పులు తీసేసేయి. దేవుడు
ఒక పొద మీద దిగి వస్తే ఆయన ప్రసన్నత అక్కడికి దిగి వస్తే ప్రియులారా గమనించండి ఆ ముళ్ళ పొద దేవుడు కాదు అది ఇప్పుడు కూడా అక్కడ ఉంది ఈ మిడియాన్లో ఈ ఎడారిలో నేను వెళ్ళి చూసి వచ్చా కేవలం దేవుని ప్రసన్నత ఆ ముళ్ళ పొద మీద మాత్రం దిగి వచ్చింది అంతే దేవుని ప్రసన్నత ఒక మామూలు పొద మీద దిగి వస్తే ఒక చిన్న చెట్టు మీద దిగి వస్తే దేవుడు ఏమంటున్నాడు నా సన్నిధి ఇక్కడ ఉంది కాబట్టి ఈ స్థలం కూడా పవిత్రమైనదే దిస్ ప్లేస్ ఇస్ ఎ హోలీ గ్రౌండ్ చెప్పులు తీసేయ్ మోషే చెప్పులు తీసేసి ప్రభు సన్నిధిలో మోకరించాడు ఆయన దేవుని స్వరం విన్నాడు నేను ఎందుకు ప్రియపిల్లారా ఈ సంకణం ఏమ తీసుకొస్తున్నానంటే దేవుడు పరిశుద్ధుడే పవిత్రత లేకుండా పరిశుద్ధత లేకుండా ఎవ్వరు దేవుణ్ణి చూడలేరు దర్శించలేరు ప్రియ సహోదరి ప్రియ సహోదరులారా అందువలన మనకు పవిత్రత ఉంటే మనం దేవుణ్ణి చూడవచ్చు మనలో నిర్మలత్వం ఉండే మనం దేవుని దర్శించవచ్చు మనలో హృదయ పరమార్థత ఉండే మనం దేవుని స్వరం ఆలకించవచ్చు మనము నిజంగా శుద్ధులై ఉంటే దేవుని ఆత్మ మనలో పనిచేస్తుంది దేవునికి నాకు దగ్గర సంబంధం ఏర్పడుతుంది మనం దేవుని ఆజ్ఞలను పాటించే వాళ్ళగా మారతాం ఆయన వెల్లడించిన సత్యానికి మనం సాక్షులుగా మారతాం నేను ఆయన రాజ్యములో ఆయన కింగ్డములో నేను కూడా ఒక భాగస్వామిగా మారతాం నేను దేవుని బిడ్డగా మారతాం ఇది సర్వశ్రేష్టమైన ఒక అంశం మీ శ్రద్ధ ప్లీజ్ ప్లే అటెన్షన్ సైతాను చేస్తున్నాడు వాడు దేవునికి విరోధి కాబట్టి దేవుని బిడ్డలకు విరోధి కాబట్టి ఆయన పోలికలో సృష్టించబడిన నిన్ను నన్ను దేవునికి విరుద్ధంగా తయారు చేస్తాడు దేవుని మాటలు పాటించుకోకుండా చేస్తాడు ఏదెన్ తోటలో ఆదాము ఏవమ్మల దంపతులని దేవుని మాటను ఉల్లంఘించే వాళ్ళకి ఎలా తయారు చేశారో అలాగే సైతాను నిన్ను నన్ను ఎందుకు అలా తయారు చేస్తున్నాడని బిడ్డలారా నీకు నాకు పవిత్రత ఉండకూడదు నీకు నాకు హృదయ పరమార్థత ఉండకూడదు నీలో నిర్మలత్వం ఉండకూడదు పరిశుద్ధత ఉండకూడదు హోలీనెస్ ఉండకూడదు శాంక్టిటీ ఉండకూడదు ఉండ ఏమవుతుంది నీవు దేవుని దర్శిస్తావు ఉండ ఏమవుతుంది నీవు ఆత్మను దర్శిస్తావు ఉండ ఏమవుతుంది దేవుని వాక్యం వింటావు నువ్వు స్వరం ఆలకిస్తావు నువ్వు కానీ పవిత్రత లేకపోతే ఏమవుతుంది నీవు దేవుణ్ణి చూడలేరు దేవుని స్వరము ఆలకించలేవు నీవు దేవుని రాజ్యానికి సంబంధించిన వారు కాదు నీకు దేవునికి మధ్యలో సంబంధం లేదు అందువలన నీలో పవిత్రత పోగొట్టాలి నీలో ఉన్న నిర్మలత్వం పోగొట్టాలి నీలో ఉన్న హృదయ పరమార్థత పాడు చేయాలి పాప మచ్చలతోనూ పాప మరకలతోనూ పాప కళంకముతోనూ నిన్ను తయారు చేస్తే నువ్వు ఎంత కొట్టుమట్టాడినా నువ్వు ఎంత ప్రయత్నించినా నీవు దేవుణ్ణి చూడలేరు ఎందుకంటే చక్కగా వాక్యంలో ఉందండి హెబ్రయ రాసిన పత్రిక 12వ అధ్యాయము 14వ వచనములో ఎంత చక్కగా అక్కడ పొడుదల చేస్తూ ఉన్నాడు పవిత్రత లేకుండా ఎవడు దేవుణ్ణి దర్శించలేడు సో సద్దుతో వినండి సైతాను చేసిన పని ఏంటంటే నీకు పవిత్రత లేకుండా చేస్తాడు నీలో హోలీనెస్ లేకుండా చేస్తాడు నీవు దేవుణ్ణి చూడకుండా చేస్తాడు దేవుని మాట వినకుండా చేస్తాడు దేవుని సన్నిధికి రాకుండా చేస్తాడు ఎందుకు నీవు దేవుని సన్నిధికి వచ్చినా సరే నీలో హోలీనెస్ పవిత్రత లేకపోతే నువ్వు అతన్ని చూడలేరు ఇది సైతాను కలిగిస్తున్నటువంటి ఒక ట్రిక్ తెలుగులో చిట్టుక అంటారు చిట్టుక అంటారు ఒక ట్రిక్ అనమాట ఒక చిట్టుక ఇది సైతాను కలిగించిన పని
ప్రియులారా గమనించండి, నువ్వు నేను బుద్ధి లేని వాళ్ళం కాదు. ఓ చాలా బుద్ధి ఉంది, మామూలు వాళ్ళం కాదు. మనకు మంచి బుద్ధి ఉంది, మంచి ఆలోచనలు ఉన్నాయి, అన్ని కలిగి ఉన్నాం. అందువలన సైతాన్ వచ్చి, ఏ నీకు పవిత్రత ఉండకూడదు, నీవు దేవుని చూడవద్దు, దేవుని మాట వినవద్దు, నీవు దేవుని రాజ్యములకు వెళ్ళొద్దు అని అంటే వింటావా నువ్వు నేను? ఏ పోరా అంటారు. ఇక్కడ అందరికేం కావాలి? అందరికీ దేవుడు కావాలి, అందరికీ దేవుని ఆశీర్వాదం కావాలి, అందరికీ దేవుని ప్రసన్నత కావాలి, అందరికీ దేవుని సందేశం కావాలి, అందరికీ దేవుని కృప వలన ఆశీర్వాదం వలన సమృద్ధి కలగాలి, హ్యాపీగా ఉండాలి, సంతోషంగా ఉండాలి, సమృద్ధి కలగాలి. ఇది అందరికీ కావాలి. సైతాన్ వచ్చి, ఆహా నువ్వు ఇలా చేయవద్దంటే నువ్వు ఊరుకుంటావా, నేను ఊరుకుంటానా? అసలు మనం ఊరుకోం. అందువలన ప్రియపిల్లారా, సైతాను చాలా చాలా తెలివి గలవాడు. నీ దగ్గరికి ఎలా రావాలో, నిన్ను ఎలా పట్టుకోవాలో, నిన్ను ఏ పరిస్థితిలో నిన్ను సొంతం చేసుకోవాలో అని వాడికి బాగా తెలుసు. అందువలన ప్రత్యక్షంగా నీ దగ్గరికి వచ్చి, నువ్వు దేవుని చూడవద్దని, నువ్వు పాపం చేసుకోవని, నీ వాక్యం వినవద్దని ఎప్పుడు సైతాన్ చెప్పడు. ప్రియులారా, సైతాను గురించి పరిశుద్ధ గ్రంథములో 5-6 ఇంగ్లీష్లో అడ్జెక్టివ్స్ అంటారు. అడ్జెక్టివ్స్ అంటే అడ్జెక్టివ్ దట్ విచ్ క్వాలిఫైస్ ద నౌన్ అంటారు తెలుగు ఇంగ్లీష్ గ్రామర్లో. అడ్జెక్టివ్స్ అంటే ద వర్డ్ దట్ విచ్ క్వాలిఫైస్ ద నౌన్ ఈస్ కాల్డ్ అడ్జెక్టివ్. అంటే ఒక పేరుకి ఒక ప్రత్యేకమైనటువంటి ఒక గుణం కలిగించటం అనమాట. ఉదాహరణ చెప్తానండి, బెన్నీ ఫాదర్ మంచివాడు, ఈ మంచితనం అనేది నా పేరు మీద కలిగిన ఒక అడ్జెక్టివ్, నా గుణం చూపిస్తుంది. సైతానికి పరిశుద్ధ గ్రంథములో కొన్ని గుణగణాలు ఉన్నాయి. అంటే గుణం అని చెప్పనండి, కానీ అడ్జెక్టివ్స్. అది నేను ఒకసారి చదువుతాం, మీరు చక్కగా వినాలి. ఇది మీరు ఎప్పుడు మర్చిపోదు, అప్పుడు మీకు తెలుస్తుంది నీ దగ్గరికి సైతాన్ ఎలా వస్తాడు. మొదటిగా ఆదిగాండములో ఆదిమ దంపతులైన ఆదాము ఏవమ్మల దగ్గరికి ఎలా వచ్చాడు? ఆదిగాండం 3వ అధ్యాయం చదువుతాం, 1వచనం. ఆదిగాండములో 3వ అధ్యాయము 1వచనములో ఎంత మాట అంటే ఇది మీరు మర్చిపోవద్దు. ఎస్ విందామా. దేవుడైన యావే సృష్టించిన జంతువులన్నిటిలో జిత్తుల మాదిరి సర్పము. ప్రిపిల్లారా, ఈ జిత్తుల మాదిరితనం మంచితనమా? కాదు. ప్రిపిల్లారా, ఇంగ్లీష్లో ఏముందంటే క్రాఫ్టీ అనిమల్ అని ఉంది. జిత్తుల మాదిరితనం మంచితనం కాదు, అది చాలా కన్నింగ్గా క్లెవర్గా ఒక మనిషిని పట్టుకున్నటువంటి ఒక దుర్బుద్ధి అనమాట జిత్తుల మాదిరితనం. రెండవది, 2వ కొరింథీ రాసిన పత్రిక 11వ అధ్యాయము 3వ వచనములో సైతాను గురించినటువంటి ఇంకా 2 విశేషణాలు ఉన్నాయి. అదేంటంటే కన్నింగ్, చీటింగ్, డిసీవింగ్ అని ఉంది. 2వ కొరింథీ రాసిన పత్రిక 11వ అధ్యాయము 3వ వచనం. కనుకనే మీ హృదయములు కలుషితములై క్రీస్తునందు మీకు ఉన్న స్వచ్ఛమైన విశ్వాసమును త్యజింపదయే అని నాకు భయమగుచున్నది. ఎట్లనా ఏవ సర్పము టక్కరి పలుకులకు టక్కరి పనులకు లోనయ్య దగ్గరేమో. ప్రైజ్ ది లార్డ్, హల్లెలూయా, హల్లెలూయా. ప్రియులారా, టక్కరి పనులంట, టక్కరి పనులు మంచి మాటలానా? టక్కరి పనులు మంచి మాట కాదు. అది కూడా మళ్ళా మోసం చేసే పని, కన్నింగ్ పని, చీటింగ్ పని, టక్కరి పనులు చేస్తాడు. ఈ టక్కరి పనులు చేస్తూ ఏమని మోసం చేశాడు వాడు? అయిపోలేదు ప్రియులారా. అలాగే 2వ కొరింథీ 2వ అధ్యాయము 11వచనం, 2వ కొరింథీ 2వ అధ్యాయములో 11వచనములో ఇంకొక విశేషణం ఉంది. ఆదియును సైతాను మనపై ఆధిక్యమును సంపాదించున్నట్టుకే సైతాను ప్రణాళికల గురించి మనము అజ్ఞానంగా కాదు కదా. ప్రియులారా గమనించండి, సైతాను మనపై ఏం చేశారంట? ఆధిపత్యం స్థాపిస్తారంట. అంటే ఓవర్ పవర్డ్ బై సైతాన్. ఒక వ్యక్తిపై ఆధిక్యం, ఒక వ్యక్తిపై ఆధిపత్యం స్థాపిస్తాడు సైతాన్.
నీ శక్తికి మించినటువంటి ఒక శక్తితో నిన్ను పట్టుకుంటాడు. అయిపోలేదు బిడ్డలారా, ఇంకా ఎఫెసీయుల రాసిన పత్రిక 6వ అధ్యాయము 11వ వచనం, ఎఫెసీయుల రాసిన పత్రిక 6వ అధ్యాయము 11వ వచనములో సైతాను ఎలాంటి దుర్బుద్ధి కలిగిన వాడు, ఏం చేస్తాడో వాక్యం పలుకుతుంది. సైతాను మాయపూరిత జిత్తులను ఎదుర్కొన గలుగుడ్డకై. ప్రియులారా, మాయపూరిత పనిలో చేసేవాడు సైతాను. మాయ అంటే ఏంటి? వాస్తవం కాదు, యథార్థం కాదు. అది నీకు యథార్థముగా అనిపిస్తుంది. ఈ మజీషియన్స్ చేస్తారు మాయపూరిత పని చేయవాడు సైతాను. మాయ అంటే ఏంటి? అది చూస్తే అమ్మో ఇది వాస్తవమేమో అని అనిపిస్తుంది, కానీ వాస్తవం కాదు. మోసపోయిన తర్వాత అర్థమవుతుంది, అయ్యో ఇదే చేశాడు ఆదాము యవమల దగ్గరికి వచ్చి. ఏమని చెప్పాడు? ఇది తింటే మీరు దేవుళ్ళలాగా అవుతారు, మీకు బుద్ధి వస్తుంది. పండు తిన్నాక దేవుళ్ళలాగా అయ్యాడా? బుద్ధి వచ్చిందా? మీరు చావనే చావరన్నారు, ఏమైంది? ఇదే ఈ మాయపూరిత పని కలిగించేవాడు సైతాను పని. ప్రియులారా, అయిపోలేదు ఇంకా. 2వ తిమోతి రాసిన పత్రిక 2వ అధ్యాయము 26వ వచనములు ఏముందంటే, వల వేయవాడంట. సైతాన్ ఏం చేస్తాడు? వల వేస్తాడు. ఒక చిన్న ప్రశ్న, ఎవరు వల వేస్తారండి? చేపలు పట్టేవాడు వల వేస్తారు, పక్షుల్ని పట్టేవాడు వల వేస్తాడు. ఈ చేపలు పట్టేవాడు పక్షుల్ని పట్టేవాడు ఏం చేస్తాడు? ఈ చేపలు పక్షులు తీసుకుని పోయి మంచిగా పెంచుతాడా? హాయిగా చంపి ఫ్రై చేసి తింటారు. వల, వల వేసేవాడు. పాపం చేపలకు తెలియదు ఇది వల ఉందని. చేపల లోపలికి పోతాయి, కతం. పక్షులకు తెలియదు ఇక్కడ వల ఉందని. పక్షుల లోపలికి వెళ్తాయి, కతం. ప్రియులారా, వల వేసి పట్టుకుండా సైతాను ఎంత, ఒక్కొక్క మాట చూడండి. చివరికి బిడ్డలారా, మొదటి పేతురు రాసిన పత్రిక 5వ అధ్యాయము 8వ వచనం ఏముంటుంది? గర్జించు సింహం వలే సైతాను ఎవరినేని కవలింప చూస్తూ ఉన్నారంట. కవలింప చూపించటం ఎలా జరుగుతున్నాడు? ఆకలితో గర్జించు సింహం ఎలా తిరుగుతూ ఉంటుందో అలా సైతాను దెయ్యం తిరుగుతూ ఉన్నాడంట. ప్రియబిడ్డలారా, నేను ఇప్పుడు మీ ముందు 6 బైబుల్లో ఉన్నటువంటి సైతానుకు తగినటువంటి అడ్జెక్టివ్స్, విశేషణములు నేను చెప్పాను. టక్కరి పనులు చేయువాడు, వలవేయువాడు, నీపై ఆధిపత్యం తీసుకున్నవాడు, నిన్ను మోసం చేయువాడు. ప్రియులారా, మై గాడ్, ఇందులో ఒక్కటైనా మంచిదండి? సైతాను గురించి ఒక్క మాట మంచిది లేదే. అందుకే ప్రభు చెప్పాడు యోహాను 10:10లో, సైతాను దొంగిలించటానికి, హత్య చేయటానికి, నాశనం చేయటానికి మాత్రమే వచ్చును. ప్రియులారా, ఇది సైతానుకు ఉన్నటువంటి పవర్. మాయ సృష్టించి వాస్తవమని చూపించి నిన్ను మోసం చేసి జిత్తుల మాదిరి పని చేసి కన్నింగ్, చీటింగ్ వలన మోసపు పనులు చేసి వల వేసి ప్రియులారా ఒక్కొక్కరిని పట్టుకుంటారు, ఒక్కొక్కరిని పట్టుకుంటారు. ఈ 6 రకాల పనులు సైతాను ఒక వ్యక్తిపై ఎలా చేస్తారంటే, ఇంకా శ్రద్ధతో వినండి, నీ దైనందిన జీవితములో, నీ డైలీ లైఫ్లో, మార్నింగ్ మంచు నుంచి లేచినప్పుడు మొదలుకొని నీ రాత్రి మంచమెక్కి పడుకున్న వరకు బిడ్డలారా, కొంతమంది రాత్రి పడుకున్నా కూడా సైతాను మొదలుపెట్టాడు. సైతాను చేస్తున్న పనులు ఒక వ్యక్తిపై ఎలా పనిచేస్తున్నాడు ప్రియులారా, 3 రకాల పనులు వస్తాయి. అది చక్కగా బైబిల్లో ఉందండి ప్రియులారా. మన పరిశుద్ధ గ్రంథములో 1వ యోహాను రాసిన పత్రిక 2వ అధ్యాయము 15:16-2 ఒకసారి విందాం. 1వ యోహాను రాసిన పత్రిక 2వ అధ్యాయము 15:16. ఈ లోకమును గాని, ఈ లోకములో ఉన్న వాటినైనా గాని ప్రేమింపకుడు. ఈ లోకమును కానీ, లోకములో ఉన్న వాటిని కానీ మీరు ప్రేమింపకుడు.
ఎవరినైనా ఈ లోకమును ప్రేమించిన యెడల తండ్రి ప్రేమ వానిలో లేదు. ఈ లోకములో నున్నదంతయు శారీరక వ్యామోహము. ప్రియులారా ఒకటి గమనించండి, ఈ లోకములో ఉన్నదంతయు దాన్ని మనం మూడు భాగాలుగా చేసుకోవచ్చు. ఒకటి శారీరక కంటిన్యూ దృష్ట వ్యామోహమును జీవితమునందలి అహంభావమును తండ్రి నుండి వచ్చిన. ప్రియులారా ఇక్కడ మూడు ఉన్నాయి. ఒకటి శారీరక కోరికలు, ఇంగ్లీష్లో స్పిరిట్ ఆఫ్ లస్ట్ అంటారు, శారీరక కోరికలు. రెండవది ప్రాపంచిక వ్యామోహాలు. మూడవది జీవితమంతలి అహంభావము. మూడు సదతో వినండి, నీ జీవితములో నా జీవితములో దైనందిన జీవితములో సైతాన చేస్తున్నటువంటి మూడు కార్యాలు ఇవి. ఒకటి నీ శారీరక సంబంధమైనవి, రెండవది లోక సంబంధమైనది, మూడవది నీ ఈగో సంబంధమైనది, నీ సెల్ఫ్ సంబంధమైనది. ఈ మూడింటిని గురించి రెండు మూడు చిన్న చిన్న మాటలు చెప్తాం, వినండి శ్రద్ధతో. శారీరక సంబంధమైనది అంటే ప్రియపిల్లారా, ఈ శారీరక సంబంధమైన విషయాల్లో సైతం ఎలా పట్టుకుంటాడు, శరీరానికి ఏం కావాలి, మూడు కావాలి. ఒకటి శరీరానికి తిండి కావాలి. రెండవది శరీరానికి ప్రియపిల్లారా విశ్రాంతి కావాలి. మూడవది శరీరానికి సుఖం కావాలి. నేను తినాలి, త్రాగాలి, విశ్రాంతి తీసుకోవాలి, నాకు సుఖం కావాలి. ప్రపంచంలో ఏ మనిషిని అడుగు, ఎందుకు అడగాలి, నీ సంగతి అడుగు, కనుక్కో. నీకు తిండి వద్దా, నీకు నీళ్లు వద్దా, నీకు రాత్రి విశ్రాంతి వద్దా, నీ శరీరానికి సుఖం వద్దా, ఇదే మనిషి కోరుకునేది. ప్రియులారా ఈ నాలుగు శారీరక సంబంధమైన సుఖములో సైతాను నిన్ను చాలా క్లవర్గా పట్టుకుంటాడు, చాలా క్లవర్గా పట్టుకుంటాడు. అది పట్టుకున్నప్పుడు ప్రియులారా నిన్ను సైతాన్ని పట్టుకున్నాడు అని బుద్ధి కూడా నీకు రాదు. ఇది సైతాన్ వలలు నేను పడ్డాననేటువంటి ఆ అవగాహన కూడా రాదు. అంత తెలివితేటలతో చక్కగా నిన్ను ఒక్కొక్క మాయలో, తిండి విషయములో, త్రాగే విషయములో, నిద్రపోయే విషయములో, శరీరానికి సుఖం కలిగించే విషయాలలో అంత చక్కగా నిన్ను మెల్లగా పట్టుకుంటాడు. ఇది ఒకటి. రెండవదిగా లోక వ్యామోహం అంటే కంటితో నీవు బయట ప్రపంచంలో ఏం చూస్తూ ఉన్నావో, ఏం కనిపిస్తూ ఉన్నాయో, ఇవి అన్నీ నాకు కావాలి అని ఒక వ్యామోహం కలిగించటం. కంటికి కనిపించని నాకు కావాలి, దృష్టి వ్యామోహం అంటారు. ఈ వ్యామోహాల మీద పడి మనుషులు సైతాను మాయలో, సైతాను బలలో, చిత్రమరితనములో పడి అది తప్పని, పాపమని, దీన్ని చేయకూడదని, ఇది దేవుని ఆజ్ఞకి విరుద్ధమైనదని, పరిశుద్ధుడైన దేవునికి చెందినది కాదని ఆ బుద్ధి మనకు రాకుండా గురుడితనం కలిగించి ఇదన్నీ మంచిదే అని ప్రియులారా సైతాను ఒక్కొక్క మనిషిని పట్టుకుంటాడు. ఈ లోక వ్యామోహానికి ప్రియులారా ఒక మంచి ఉదాహరణ ఉంటుంది, అది కూడా ఏవమ్మకి కలిగినటువంటిదే. ప్రియులారా ఈ రోజు కూడా దాని నుంచి నీ సంగతి నా సంగతి ఏమాత్రం వ్యత్యాసము లేదు. ఆదిగాండం 3వ అధ్యాయం చదువుతాం, 6వ వచనం బిడ్డలారా, అక్కడ ఆమె తలంపులు చూడు, ఆమె ఆలోచన చూడు. ఏవమ్మకి సైతాన్ చెప్పిన మాట విని ఏమనిపించిందో, ఆమె ఏం తోచినదో, ఈరోజు నీ సంగతి కూడా నా సంగతి కూడా ఇంతే. ఇదే మన ఆలోచన, ఇదే మన కోరిక, ఇదే ప్రాపంచిక విషయాల మీద మనకున్నటువంటి ఆసక్తులు. విందామా 6వ వచనం. స్త్రీకి ఆ చెట్టు కన్నులకు ఇంపుగా కనపడెను. ఆ చెట్టు కన్నులతో చూస్తే అమ్మా ఎంత తీయగా, కనుల పండుగగా అంటే కంటికి చాలా అందంగా కనిపించినది. నంబర్ వన్. ఇంకా
దాని పండు తినుటకు రుచిగా ఉండనని తోచను. ఆ ఇది తింటే ఎంత రుచిగా ఉందేమో అని మనసులో ఆమె తలంచును. ఇంకా ఆ పండు వలన తెలివితేటలు కలిగిన ఎంత బాగుండును. హమ్మా, ఇది తిని ఇంకా నాకు తెలివితేటలు కలిగితే ఇంకా ఎంత బాగుందో ఆమె మనసులో తలంచిన నిర్ణయం తీసుకొనను. ఇంకా ఇట్లా అనుకొని ఆమె ఆ చెట్లు పండ్లు కోసి తాను తిని భర్తకు ఇచ్చెను. భర్త నోట్లో కూడా పెట్టింది. ప్రియులారా, ఒక్క నిమిషం ఆలోచించుకో. కంటితో చూస్తావు ఫస్ట్. కంటి వ్యామోహాలు ఫస్ట్ చూస్తారు. చూస్తే అమ్మ ఎంత అందంగా ఉందా ఈమె, వీడు ఎంత అందంగా ఉన్నాడా, ఇది ఎంత బాగుంది అని ఒక ఆలోచన. తర్వాత మెల్లిగా దాన్ని పట్టుకుని వ్యామోహాలు కలిగించి మాయ కలిగించి ఇది తింటే ఎంత బాగుంది, ఎంత రుచిగా ఉంటుంది, ఎంత సుఖంగా ఉంటుంది, అది నేను సొంతం చేసుకుంటే ఎంత బాగుంది, నా రూములో ఉందే ఎంత బాగుంది, నా టేబుల్ మీద ఉందే ఎంత బాగుంది, చివరికి నా మంచం మీద ఉందే ఎంత బాగుంది. ఇటువంటి ఆలోచనలు కలిగించి థింకింగ్, ఫీలింగ్స్, ఎమోషన్స్ మీద పనిచేస్తాడు సైతాను. చివరికి అది నా చేతికి వచ్చే వరకు, నా ముట్టికి వచ్చే వరకు, నా స్వాధీనములో తీసుకున్నంత వరకు నిద్ర లేకుండా చేస్తాడు. అప్పుడు తప్పని, ఇది మంచిది కాదని బుద్ధి రాదు. ఎందుకు? మాయా. ఇదే వాస్తవం, ఇదే కరెక్ట్, ఇదే నాకు కావలసినది, ఇదే నా జీవిత అభిలాష అని అనుకుంటారు. సైతాను కలిగించిన రెండవది, మూడవది ప్రియులారా, జీవితమంతలి అహంభావం, గర్వం, కొవ్వు. గర్వం, ఈగో, సెల్ఫిష్నెస్, కళ్ళు నెట్టుకెక్కిందంటారు కొంతమంది. గర్వం అంటే నా తలాంతల మీద, నా ఉద్యోగం మీద, నా డబ్బు మీద, నా అంతచందాల మీద, నా ఇంటి మీద, నా కారు మీద, నేను ఏదైతే కలిగి ఉన్నానో. ప్రియులారా, నీది కాదు, ఏదైతే దేవుడికి ఇచ్చాడో అది దేవుడిచ్చినటువంటి ఒక వరమని, ఆయన కృప అని, ఆశీర్వాదమైనటువంటి వినయ వినమ్రత కాదు, ఇది నాదే, నేను సంపాదించా, ఇది నాది. ఈగో, సెల్ఫిష్నెస్, అహంకారం, కొవ్వెక్కి కళ్ళు నట్టుకెక్కి తిరుగుతారు. అందుకే అలాంటి వాళ్ళని కొంతమంది చూస్తే పెద్దలు అంటారు, ఏంట్రా బలిప నీకో, నీకు బలిసిందా అంటారు. ఎందుకు? బుద్ధి లేదు. ప్రియులారా, సైతాను నిన్ను నన్ను పట్టుకొని నీవు దేవుణ్ణి చూడలేక, దేవుణ్ణి వాక్యం వినలేక, దేవుణ్ణి స్వరం వినలేక, ఆయన ప్రసన్న పొందలేక చేయటానికి మూడు పవర్ఫుల్ వెపన్స్. ఇది శారీరకమైనటువంటి లస్ట్ లేదా లైంగిక కోరికలు, లైంగిక ఆసక్తి నంబర్ వన్. నంబర్ టూ, దృష్టి వ్యామోహాలు, నీ చుట్టూ ప్రపంచంలో ఉన్నటువంటి వస్తువులపై నీకు ఉన్నటువంటి ఆకర్షణ. మూడవది బిడ్డలారా, ఇదే అహంకారం, నీవు కలిగి ఉన్న వాటిపై అహంకారం. ఈ మూడు వలన ఒక వ్యక్తిని చక్కగా పట్టుకుని నిన్ను పవిత్రత లేనివాడుగా, హృదయ పరమార్థత లేనివాడుగా, పాపం కట్టుకున్నవాడుగా చేసి నీలో ఉన్న పవిత్రతను పోగొట్టుకుంటాడు, పవిత్రత నాశనం చేస్తాడు. పాప మచ్చలతో, పాప మరకలతో, పాప కళంకముతో ఉన్నటువంటి నువ్వు ఏం చేయలేవు? నీవు దేవుణ్ణి చూడలేవు, నీవు దేవుణ్ణి దర్శించలేవు, ఆయన స్వరం వినలేవు. అందువల్ల సైతానికి మొదటి లక్ష్యం ఏంటంటే, ఫస్ట్ ప్రయారిటీ ఏంటంటే, పవిత్రత లేకుండా చేస్తాడు, నిన్ను పాపిష్ట మనిషిగా చేస్తాడు. యేసుక్రీస్తుని కూడా వదిలిపెట్టలేదే, నేను చెప్పినట్టు ఈ మూడు కోరికలు యేసుక్రీస్తు కూడా కలిగించాడే,
ఒకటి శారీరకమైనటువంటి కోరికలు కలిగించాడు. ఏంటి? ఆయన ఆకలి కొని ఉన్నప్పుడు ఇదిగో ఈ రాళ్లను రొట్టెగా మార్చి తిను, నీ ఆకలి ఉంది కదా శరీరాన్ని సంతృప్తి పరచుకో. మొదటి టెంప్టేషన్, శోధన. రెండవది ఏంటండి? దృష్టి వ్యామోహము. ఇదిగో ఈ ప్రపంచం ఇవన్నీ నాదే, నీవు నన్ను సాష్టాంగం పడి ఆరాధిస్తే ఇవి నీకు ఇస్తాం. ఏది? ఈ ప్రపంచంలో ఉన్న అన్ని వైభవాలు చూపెట్టాడు సైతాను. నన్ను ఆరాధించు, ఈ ప్రపంచం నీకు ఇస్తాం. దృష్టి వ్యామోహము. మూడోది ఏంటండి? సెల్ఫిష్, అహంకారం, అహంభావం. ఏంటి? దేవాలయ శిబిరం నిలబెట్టి నీకు ఇంతకీ దూకు, నీకు శక్తి ఉంది కదా, అధికారం ఉంది కదా, దేవుని కుమారుడు కదా, దూకు. నీ కాళ్ళు రాయలకు తగలకుండా దూతలు నిన్ను కాపాడతారని చెప్పి నేను ఇప్పుడు చెప్పినట్టు మూడు శోధనలే యేసుక్రీస్తు కూడా కలిగించాడు సైతాను. కానీ ఆయనలో దేవుని ఆత్మ ఉంది కాబట్టి, ఆయన పరిశుద్ధుడు కాబట్టి, అభిషక్తుడు కాబట్టి సైతాను కలిగించిన ఈ శారీరకమైనటువంటి లైంగికమైనటువంటి శారీరక ఆసక్తులకు పడిపోలేదు, దృష్టి వ్యామోహానికి పడిపోలేదు, ఆయన గర్వం అహంకారానికి కూడా పడిపోలేదు. బిడ్డలారా, కానీ నువ్వు నేను పడిపోతూనే ఉన్నాం. ఈ సైతాన కార్యానికి ఒక చివరి ఒక శ్రేష్టమైన అంశం ఉంది. అదే పరిగెలరా, ఈ మూడు శోధనలకి యేసుక్రీస్తు పడిపోలేదు కాబట్టి అక్కడ వాక్యములు ఏమో తెలుసా? లూకా సువార్త 4:13 టెంపరరీ అంటే తాత్కాలికముగా యేసుక్రీస్తుని సైతాను వదిలిపెట్టి వెళ్ళిపోయాడు. ఎందుకు? దేనికోసము? అనుకూలమైనటువంటి ఒక సమయం కోసం ఎదురు చూస్తూ. ఒకసారి వినండి, లూకా 4:13 విందామా? ఇట్లు ఆ సైతాను అనేక విధముల శోధించిన పిదప సముచితమైన సమయముకై. సముచితమైన సమయముకై, కొన్ని బైబిల్ ట్రాన్స్లేషన్ లో అనుకూలమైన సమయముకై ఆయనను విడిచి వెళ్ళాను. ఆయన విడిచి వెళ్ళను. బిడ్డరా, అనుకూలమైన సమయం వస్తే మళ్ళా రావటానికి అనుచితమైనటువంటి సమయం కోసం ఎదురు చూస్తూ టెంపరరీ వదిలిపెట్టాడు. అంటే ఇక్కడ వాక్యం ఏమంటుంది? అనుకూలమైన సమయం. నీకు కూడా తెలవదు, అనుకూలమైన సమయం వచ్చినప్పుడు సైతాను వస్తాడు. ఇది నీ పరిస్థితి, ఇది నా పరిస్థితి, ప్రపంచంలో మనుషులందరి పరిస్థితి ఇదే. లక్ష్యమేంటి? నీలో ఉన్న పవిత్రత పోగొట్టాలి. నీవు దేవుని చూడకూడదు, నీవు దేవుని మాట వినకూడదు, దేవుని రాజ్యానికి చెందిన బిడ్డగా నువ్వు తయారవ్వకూడదు. ఎందుకంటే పాపం చేసుకుంటే నువ్వు దేవుని చూడలేవు. అందువల్ల ఈజీ మార్గం ఏంటంటే పవిత్రత పోగొట్టాలి, పరిశుద్ధత పోగొట్టాలి, నిర్మలత్వం పోగొట్టాలి, నీపై మురికి వేయాలి. ఈ ఒక్క అంశం మర్చిపోదు. ఇది ఎక్కడ చేస్తాడు? ఇది సైతాను ప్రియులారా ఈ ప్రపంచములో చేస్తాడు. ఓకే, సైతాన్ పని అయిపోలేదు, అయిపోలేదు, ఇది ప్రపంచములో చేస్తాడు. తర్వాత ఏంటి వాడి పని? నీవు చనిపోయిన తర్వాత ఆయన రెండవ రాకలో సంఘం ఎత్తబడినప్పుడు ఏముందండి మనకి? ఒక తుది తీర్పు ఉంది. యేసుక్రీస్తు రెండవ రాకలో జీవిస్తున్న వాళ్ళకి చనిపోయిన వాళ్ళకి తీర్పు చేయటానికి ఆయన రెండవసారి వచ్చును. ఇది కత్తోలిక్క క్రైస్తవ విశ్వాస సంగ్రహ ప్రార్థన. హీ విల్ కమ్ అగైన్. ఈ రెండవ రాకలో ఏం చేస్తాడో అది దీనికంటే ఘోరంగా ఉంది. అందుకే సైతాన్ కార్యం తెలుసుకుని పిల్లరా, నువ్వు వాడు దరిదాపకి పోవు. ఇది మనిషికి తెలియదు, గురుడితనం కలిగిస్తాడు. ఈ ప్రపంచంలో వాడు ఇలా పని చేసి నీవు చచ్చే వరకు నీ వెంటపడి నీ వెంటపడి నీ వెంటపడి నీతో ఈ పాపాలన్నీ చేపించిన తర్వాత చచ్చిపోయిందనుకోండి, ఫైన్, వెరీ గుడ్. తర్వాత వాడక సంగతి ఏంటి? ప్రియులారా, సైతాను ఆత్మ కాబట్టి వాడికి ఎలాంటి కెపాసిటీ ఉందంటే ఒకే రీతిలో ప్రపంచములో ఒకే రీతిగా పరలోకములో కూడా పనిచేసే శక్తి వాడికి ఉంది. మామూలు వాడు కాదు.
మామూలుగా కాదు. ఒక్క ఉదాహరణం, యోబు గ్రంథం 2వ అధ్యాయం తీసుకుంటామా, 1, 2, 3 వచనాలు. యోబు గ్రంథములో 2వ అధ్యాయములో 1, 2, 3లో ప్రియులారా, అక్కడ దేవుని సన్నిధిలో జరిగినట్టు ఒక సంఘటన ఉంది. అక్కడ ఇది మీరు తెలుసుకోవద్దు ప్రియులారా, గమనించండి. సైతాను కేవలం ఈ ప్రపంచంలో మాత్రమే తిరుగుతున్నా అనుకుంటున్నావా? కాదు, ఈ ప్రపంచములో పరలోకములు కూడా ఒకే రీతిగా, ఈ ప్రపంచములో దేవుని సన్నిధిలో కూడా ఒకే రీతిగా సైతాను పనిచేస్తాడు. విందామా? దీవదూతలలో మరలా దేవుని దర్శింపవచ్చరి, వారితో పాటు సైతాను కూడా వచ్చెను. హలో, గమనించండి, ఎవరు దేవుని దర్శించడానికి వచ్చారు? దేవదూతలు దేవుని దర్శించడానికి వచ్చాడు. ఆ దేవదూతలతో పాటు ఎవరు వచ్చాడు? సైతాను కూడా వచ్చాడు. దేవుడు అతనిని మామూలుగా కాదు, దేవదూతలతో పాటు సైతాను కూడా దేవుణ్ణి చూడటానికి దర్శించడానికి వచ్చాడు. అప్పుడు దేవుడు అతనితో, ఎస్, దేవుడు అతన్ని, నీవు ఎక్కడి నుండి వచ్చేతివి, నువ్వు ఎక్కడి నుంచి వచ్చావో అయ్యా అని అడిగాడు. సైతాను నేను భూలోకమున అట్టు ఇట్టు తిరుగుచు, భూలోకమున అట్టు ఇట్టు తిరుగుచు వచ్చేతనని చెప్పాను. ఇప్పుడే వచ్చానయ్యా. ఎంత బాగుందండి, పరలోకములో దేవుని సన్నిధిలో దేవదూతలు దేవుణ్ణి కలవటానికి వెళ్తే సైతాను కూడా వారితో పాటు వెళ్ళి నిలబడ్డాడు. దేవుణ్ణి చూడటానికి సైతాను కూడా వచ్చాడు. ఎంత చక్కటి ఆన్సర్, అయ్యా నువ్వు ఇప్పుడు ఎక్కడికి వచ్చినావు అని దేవుడు అడిగితే, అయ్యా నేను భూలోకమున అటు ఇటు సంచారం చేసి ఇప్పుడే వచ్చాను. ఇప్పుడు కొంతమంది అడుగుతారు పిల్లల్ని, ఏ నువ్వు ఎప్పుడు వచ్చావరా? ఇప్పుడే వచ్చా అంటారు. లేదా భర్త ఇంటికి వస్తే, అండి ఎప్పుడు వచ్చావు? ఇప్పుడే వచ్చా అంటాం. గమనించండి, సైతాను పరలోకములో కూడా ఒకే రీతిగా పనిచేసే శక్తి వాడికి ఉంది. ఇది యోబు గ్రంథం మాత్రం కాదు, మీకు ఇంకొక ఒక రుజువు చూపిస్తాను. ఎఫెసు రాసిన పత్రిక 4వ అధ్యాయం 12-13 అంటామా ఒకసారి ప్రియులారా? మామూలు కాదు సైతాను, నేను సమయం తక్కువ ఉంది కాబట్టి నేను కేవలం ఒకటి రెండు చెప్తున్నాను. చాలా ఉన్నాయి బైబిల్లో. బెన్నిఫర్ అబద్ధ మాటల పరిశుద్ధ గ్రంథాన్ని సాక్షిగా నిలబెట్టి దాని మీద ఆధారపడి చెప్తున్నా. ఎఫెసు రాసిన పత్రిక 4వ అధ్యాయం 12-13. ఏలైనా మనం పోరాడినది రక్త మాంసములతో నుండి శరీరధారులతో కాదు. రక్త మాంసములతోనూ శరీరధారులతో కాదు మనం పోరాడినది, ప్రధానులతోనూ అధికారులతోనూ ఈ యుగపు అంధకార శక్తులతోనూ ఆకాశమందలి దురాత్మలతోనూ మనం పోరాడుచున్నాం. ప్రియులారా, ఈ దురాత్మల పని, ఈ సైతాన్ల పని, ఈ దయ్యముల పని ఈ ప్రపంచములో మాత్రం కాదు, రక్త మాంసములతో మాత్రం కాదు, చచ్చిపోయిన తర్వాత ఆకాశములో దేవుని సన్నిధిలో పరలోకములో కూడా సైతాన్ పోరాడుతాడు. సైతాన్ పరలోకములో ఏం చేస్తాడు? ఇది చాలా ఘోరంగా ఉంది. నేను మీకు 2 ఉదాహరణ తీసుకొస్తాం. పరలోకములో దేవుని దగ్గర 2వ రాకలో ఆయన న్యాయసింహాసనం దగ్గర ఆయన తీర్పు విధించినప్పుడు సైతాన్ ఏం చేస్తాడు? ఈ ఉదాహరణం మామూలు మనుషుల ఉదాహరణ కాదు. దేవుడు పేరు పెట్టి పిలిచి ఎన్నుకొని 603,550 మందిని నడిపించటానికి దేవుని బలమైన హస్తముతో ఐగుప్తుల నుండి ఇజ్రాయెల్ని విడిపించి తేను పాలు ప్రవహించు కానాన్ దేశానికి నడిపించినటువంటి మోషే జీవితంలో జరిగిన సంఘటన. మోషే మామూలుడా అండి? మోషే మామూలువాడా? ఆ మోషే శరీరం కావాలని మోషే మీద సైతాను అధికారం చెప్పుకుంటూ వచ్చాడు. మామూలా ప్రియులరా, మనం ఒక మాట వింటాం ప్రియులరా. పరిశుద్ధ గ్రంథములో తీసుకోండి, అక్కడ యూదా అనేటువంటి ఒక గ్రంథం ఉంది, ఒక లేఖనం ఉంది. యూదా అంటే ద లెటర్ టు జూడ్ అంటారు. ఒకే ఒక చాప్టర్ ఉంటుంది. ఆ ఒకే ఒక చాప్టర్లో 9వ వచనంలో ఒక మాట ఉంటుంది. అంటే ప్రధాన దూత అయినటువంటి మిఖాయేలుకి సైతానికి మధ్యలో ఉన్నటువంటి ఒక కాంట్రవర్సీ, ఒక వాగ్వాదము, వాళ్ళు ఆర్గ్యూ చేస్తూ ఉన్నారు. మిఖాయేలు దూత ఎందుకు వచ్చాడు?
మోషే శరీరాన్ని పరలోకానికి తీసుకుపోవడానికి వచ్చాడు. మోషే ఎంత దేవుని గొప్ప సేవకుడండి. ఆ మోషే శవాన్ని మోషే శరీరాన్ని పునరుత్థానములో నూతనత్వం కలిగినటువంటి బిడ్డగా పరలోకానికి దేవుని సన్నిధి తీసుకుని పోవటానికి మిఖాయేలు దూత ముఖ్య దూత అయినటువంటి మిఖాయేలు వచ్చినప్పుడు సైతాను కూడా వచ్చాడు. ఏంటి, లేదు ఈ మోషే శరీరం నాకు కావాలి, మోషే శరీరం నాకు కావాలి, మోషే శరీరాన్ని పరలోకానికి తీసుకుని పోవటానికి వీలు లేదని చెప్పి మిఖాయేలు దూతతో పోట్లాడుతున్నటువంటి ఒక సైతాన్ దూత. చదువుతాం ఆ 9వ వచనం. దేవదూతలలో ప్రధానుడగు దేవదూతలతో ప్రధానుడైన మిఖాయేలు సహితము ఇట్లు చేయ సాహసింపలేదు. మోషే శరీరమును ఎవరు పొందవలనండి? వాగ్దానం వచ్చినప్పుడు అతనికి సైతానుకు కలిగిన తగాదలలో మిఖాయేలు సైతను అవమాన. చాలు చాలు, మీరు తర్వాత చదువుకుని పెట్టారా, మనకు సమయం లేదు. ముఖ్య దూత అయిన మిఖాయేలుకి సైతానుగా మధ్యలో ఉన్నటువంటి ఒక తగాదు, పోట్లాడుతున్నారు. దూత ఎందుకు వచ్చాడు? మోషేని పరలోకానికి తీసుకెళ్ళటానికి. సైతాన్ ఎందుకు వచ్చాడు? లేదు మోషేని నాకు కావాలి, మోషే శరీరం నాకు కావాలి. నా చిన్న ప్రశ్న ప్రియులారా, మోషే శరీరం మీద సైతానుకి ఎందుకు హక్కు వచ్చింది? మోషే శరీరం మీద, మోషే జీవితం మీద సైతానికి ఎందుకు హక్కు వచ్చింది, ఎందుకు పట్టు వచ్చింది, అధికారం వచ్చింది ప్రశ్నిస్తే ప్రియులారా, మీకు తెలుసు మోషే దేవుడు ఎన్నుకున్న తర్వాత ఒకే ఒక్క పాపం చేశాడు. మోషే చూడండి ఎంత గొప్ప మనిషి, చూడు అభిషిక్తుడు చూడు. ఆ మోషే ఒకే ఒక పాపం చేశాడు. ఆ పాపం ఏంటంటే ప్రియపడ్డారా, మనం చదువుతూ ఉన్నాము సంఖ్యాకాండములో. ఇప్పుడు నాకు సమయం లేదు కాబట్టి నేను మొత్తం చదవట్లేదు, కేవలం రెఫరెన్స్ మాత్రం చెప్తాను. సంఖ్యాకాండం 20వ అధ్యాయంలో మీరు 8 నుంచి దాదాపు 12 వరకు చదవండి. అక్కడ సంఘటన ఏముందంటే ప్రియపడ్డారా, ఇజ్రాయెల్ ప్రజలకి త్రాగటానికి నీళ్లు లేదు. వారి మోషేతో ఆరోణతో పోట్లాడుతూ తిడుతూ కొడుతున్నారు, చాలా ఇబ్బందులు కలిగాయి. అక్కడ మోషే దేవుని దగ్గరికి వెళ్ళి, ప్రభువా ఇదిగో నీవు తీసుకొచ్చిన విల్లలకి ఇదిగో తాగటానికి నీళ్లు అని చెప్పి ప్రార్థన చేశాడు. అప్పుడు దేవుడు చెప్పాడు, నువ్వు వెళ్ళి అక్కడ మెరీబా మాసా మెరీబా అనేటువంటి స్థలం ఉంది ప్రియపడ్డారా, కాడేష్ ఎడారిలో మెరీబా అనేటువంటి ఆ స్థలములో వాళ్ళకి నీళ్లు కావాలి. అయితే దేవుడు ఒక రాయిని చూపెట్టి, నువ్వు ఆ రాయి దగ్గరికి వెళ్ళి నీళ్లు ఇమ్మని అడగమన్నాడు. రాయిని రాయి దగ్గరికి వెళ్ళి నీళ్లు ఇవ్వమని అడుగు, ఆ రాయి నీకు నీకు నీళ్లు ఇస్తుంది. మోషన్ చేశాడు, ఈ వీళ్ళ తగలాటం వల్ల వాళ్ళు సనుక్కోవటం గుణుకోవటం వల్ల మేబీ ఆయన మనిషి కదా బిడ్డలారా, ఒకవేళ కోపం వచ్చిందేమో, డిస్టర్బ్ అయి ఉన్నాడేమో. మోషే తన చేతిలో ఒక కర్ర ఉంది, ఆయన చేసిన అన్ని కర్రతోనే ఈ కర్ర తీసుకుని పోయి ఏం చేశాడు, ఆ రాయి మీద ఆ కర్ర పైకెత్తి 2 సార్లు ఆ రాయిని కొట్టాడు. నీళ్ళు వచ్చింది, అందరూ బ్రహ్మాండంగా నీళ్లు లాగారు, వాళ్ళ సమస్యలు అయిపోయినాయి. మోష చేసిన తప్పేంటి? దేవుడు చెప్పాడు రాయిని నీళ్లు ఇవ్వమని అడుగు, మోషే అడగలేదు, 2 సార్లు ఆ రాయిపై కొట్టాడు అంతే. దేవుని ఆజ్ఞను మాటను మోషే ఉల్లంఘించాడు అంతే. ప్రియులారా అదేనా పెద్ద తప్ప? ఎవరికేమైనా ఏమైనా హాని కలిగిందా, ఎవరికైనా నష్టం కలిగిందా, ఏమైనా పాపం కట్టుకున్నారా? ప్రియులారా ఏదీ లేదు. అంత పవిత్రుడైన అంత గొప్ప దేవుని సేవకుడు, ఎర్రసము 2 పాయలుగా చెలిచినటువంటి మోషే, అంత గొప్ప దేవుని సేవకుడు బిడ్డలారా గమనించండి, ఆయన చేసిన ఒక చిన్న తప్పే. రాయిని నీళ్లు ఇవ్వమని అడిగితే ఆయన అడగలేదు, 2 సార్లు కొట్టాడు. ఇది పెద్ద తప్ప, కానీ దేవుని దృష్టిలో అది తప్పైంది. ఎందుకు? దేవుని మాట ఉల్లంఘించాడు. ఆ ఒక్క పాపం పట్టుకున్నాడు సైతాను,
వేరే మోషే జీవితంలో ఎటువంటి పాపం చేసినట్టు జరిగినట్టు బైబిల్లో లేదు. ఈ ఒకే ఒక నిర్లక్ష్యం, ఒకే ఒక దేవుని మాట ఉల్లంఘించు మోషేని సైతాను పట్టుకున్నాడు. మోషే ప్రియులారా, మోవాబు దేశములో మోషేని దేవుడు చేశాడు. ఆయనని మోషే ఈ తప్పు వలన కానాన్ దేశానికి మోషేకి అనుమతి ఇవ్వలేదు అడుగుపెట్టడానికి. ఇక్కడ మోషేను దేవుడు నిలబెట్టి ప్రియులారా అది చూపించాడు అంతే. నేను యాక్చువల్ దేవుని కృప వల్ల ప్రియులారా ఈ స్థలానికి వెళ్ళాను. అక్కడ నెబో అనేటువంటి కొండపై దేవుడు మోషేని పిలిచాడు. మోషే పైకి వెళ్ళాడు. అక్కడ మోషే చచ్చిపోయాడు. దేవుడు మోషేని పాతి పెట్టాడు ఎక్కడ? మోవాబు దేశములో నెబో అనేటువంటి కొండలో. కానీ అప్పటి నుంచి ఈ రోజు వరకు పిల్లారా మోషే శవము, మోషే సమాధి కానీ ఇప్పటి వరకు ఎక్కడుందో ఏ ఒక్కడికి తెలియదు. నెబో కొండలో ఎక్కడో ఒక దగ్గర దేవుడు మోషేని పాతి పెట్టాడు. ఒక్క తప్పు, కానాన్ దేశానికి మోషేని ప్రవేశనం దేవుడు నిరాకరించాడు. ఈ తప్పు వలన ఆ ఒక్క తప్పు పట్టుకున్నాడు సైతాను. ముఖ్య దూత అయినటువంటి మిఖాయలతో సైతాను వచ్చి పోటాడుతున్నాడు. నాకు మోషే శవం కావాలి, నాకు మోషేని కావాలి, మోషేని నీవు పరలోకానికి తీసుకుని పోవటానికి వీలులేదు. సైతాన్ మామూలుడా, సైతాన్ మామూలుడా. కానీ దేవుడు మోషేపై కరుణించి అతని పాపములను మన్నించి సైతాన్ నుంచి దేవుడు మోషేని కాపాడి దేవుడు మోషేని పరలోకానికి తీసుకెళ్ళాడు. దానికి ఈ రుజువు ఏంటంటే ప్రియులారా, తాబోరు కొండపై యేసుక్రీస్తు దివ్య రూపధారణములో మోషే కనిపించాడు, ఏలియా కనిపించాడు, యేసుక్రీస్తు మాట్లాడాడు. దానికి రుజువు మోషే ఎక్కడ ఉన్నాడని, మోషే పరలోకములో దేవుని సన్నిధిలో ఉన్నాడని. సైతాను వచ్చి అధికారము వాక్కువాదమును పోట్లాటం చేసినా కూడా దేవుడు మోషేని వదిలిపెట్టలేదు. కానీ సైతాన్ చేసిన పని ఏంటి? ఒక్క చిన్న అవకాశం దొరికింది పట్టుకోవటానికి. చిన్న తప్పే సైతాను మోషేపై అవకాశం అధికారం కావాలని వచ్చాడు. నువ్వు నేను మన జీవితంలో ఎన్ని పాపాలు కట్టుకుంటున్నాం, ఎన్ని దోషము చేస్తున్నాం, దేవునికి విరుద్ధంగా, తల్లిదండ్రులకు విరుద్ధంగా, సోదరి సోదరులకు విరుద్ధంగా, సమాజానికి విరుద్ధంగా, నీ శరీర మనస్సుకు ఆత్మకు విరుద్ధంగా ఎన్ని పాపాలు కట్టుకుంటున్నావు? అప్పుడు మోషే శరీరం మీద అవకాశము కావాలని వచ్చిన సైతాను నీపై దేవుని సన్నిధిలో అవకాశం చెప్పుకుంటూ రాడా? వీడు పరలోకానికి పోవడానికి వీలు లేదు. ఎందుకు? వీళ్ళ సంగతి అన్ని నా దగ్గర ఉంది. నీ పాప లిస్ట్ సైతాన్ దగ్గర ఉంటుంది. నిన్ను వదిలిపెట్టుడు ప్రిపులరా. ఇది ఒకటి. రెండవ వాడు కూడా మామూలు మనిషి కాదండి, యెహోషువ ప్రధానార్చకుడు. మోషే తర్వాత ఇజ్రాయెల్ ప్రజలని కానాన్ దేశానికి నడిపించి ప్రియులారా 7 రాజ్యాలను 7 కింగ్డమ్స్ని యుద్ధం చేసి ఓడించి ఈ కానాన్ దేశము 12 గోత్రములకు ఆయన ఇచ్చినటువంటి నెక్స్ట్ కమాండర్ ఇన్ చీఫ్ ఆఫ్టర్ మోసెస్ ఈజ్ యెహోషువ. యెహోషువ మీద కూడా సైతాను వాదం, అధికారం, అవకాశం చెప్పుకుంటూ వచ్చాడు. యెహోషువ చేశాడండి ప్రియులారా. ఏదో చిన్ని పాపం ఆయన కూడా చేసి ఉండవచ్చు. ఎందుకంటే నేను పరిశుద్ధ గ్రంథములో మీకు ఇంకొక సంఘటన ప్రియులారా తీసుకొస్తాం. రాజుల మొదటి దినచర్యలో 21వ అధ్యాయము ప్రియులారా చదువుతాం 1వచనం. అది వద్దండి, ఎందుకంటే అది ఇంకా మనకి టైం ఎక్కువ అవుతుంది. నేను ఇంకోటి చెప్తాను ప్రియులారా, తీసుకోండి. జకరాయ ప్రవక్త గ్రంథం అంటే బైబిల్లో ఒకటి రెండు కాదు, వేరే వేరే చాలా సంఘటనలు ఉన్నాయి. కానీ నేను రెండు మాత్రం తీసుకొస్తున్నది ఏంటంటే మోషే చాలా ముఖ్యమైన వ్యక్తి, యెహోషువ ఇంకా ముఖ్యమైన వ్యక్తి. యెహోషువ గ్రంథం ప్రియులారా తీసుకుంటాం. జకరాయ ప్రవక్త గ్రంథం 3వ అధ్యాయము 1
అలాగే 3, 4, 5 చాలు. జకరయా ప్రవక్త గ్రంథం 3వ అధ్యాయం తీసుకుంటామా, 1వ వచనం. ప్రభువు మరొక దర్శనమును ప్రధాన యాజకుడు యెహోషువా దేవదూత ముందు నిలుచుండి ఉండటను నాకు చూపించెను. ప్రియులారా, ఈ దర్శనం ఏంటి? ప్రధాన యాజకుడైనటువంటి యెహోషువా దేవదూతల ముందు నిలుచుట ఒక దర్శనము జకరయాకు కలిగింది. ఆ దర్శనములో డీటెయిల్స్ చదవండి, 3, 4, 5. యెహోషువా మురికి బట్టలు తాల్చి దేవదూత ముందుట నిలుచుండి ఉండెను. ప్రియులారా, అక్కడ నిలుచున్న యెహోషువాకు బట్టలు ఎలా ఉంది? బట్టలు మురికి బట్టలుగా ఉంది. మురికి బట్టలు దేనికి సూచన? మురికి బట్టలు పాపానికి సూచన. ఎందుకంటే పాపము లేని వాడు నిర్మల వస్త్రము, పవిత్ర వస్త్రము, ఇటువంటి వస్త్రాలు ఉన్నాయి పరిశుద్ధ గ్రంథములో. మురికి వస్త్రం దేనికి సూచన? యెహోషువా మురికి వస్త్రములు వేసుకుని దేవదూతల ముందు నిలబడుతున్నాడు. ఇదే దర్శనం. ఎస్, చదువుతామా? దేవదూత తన ఎదుట నిల్చుండిన పరచారికులతో మీరతని మురికి బట్టలు తొలగింపుడని చెప్పెను. అంతటా అతను యెహోషువాతో, నేను నీ పాపములను తొలగించితిని, నీకు కొత్త దుస్తులను ఇత్తునెను. కంటిన్యూ 3, 4, 5. అతడు యెహోషువా తల మీద శుభ్రమైన పొగ పెట్టెదను. ఆ పరిచారకులు ఆజ్ఞాపించెదను. వారి ఇట్లు చేసిరి. ప్రభు దూత అచ్చట నిల్చుండి ఉండగా వారు యెహోషువాకు కొత్త దుస్తులు తొలగించిరి. ప్రియులారా, ఈ సంఘటన మీరు ఇంటికి వెళ్ళి చక్క చదువుకోండి. మీరు చూసుకో, జకరయా ప్రవక్త గ్రంథము, ప్రియులారా, ఈ పవిత్ర వచనములో ఉన్నటువంటి ఈ సంఘటన అక్కడ ఏంటండి? ప్రియులారా, యెహోషువా చనిపోయిన తర్వాత దేవుని దూతల ముందు ఆయన నిలబడుతున్నప్పుడు ఆయన వస్త్రములు మురికి వస్త్రము. మురికి వస్త్రం పాపం కట్టుకున్న వస్త్రం. యెహోషువా ఏం పాపం కట్టుకున్నాడో ప్రియులారా మనకు తెలియదు, కానీ ఆయన ఏదో పాపం కట్టుకున్నందువలన అతనిపై అధికారము కావాలని, యెహోషువాని నాకు కావాలని సైతాను తగలాడటానికి వచ్చాడు. కానీ దేవుడు మళ్ళా కనికరించి యెహోషువాకి ఆ మురికి బట్టలు తీసేసి మంచి తెల్లటి వస్త్రము తొడిగించడానికి దేవుడు ఆజ్ఞ ఇచ్చాడు. దేవదూతలు ఆ మురికి వస్త్రం తీసేసి చక్కటి నిర్మలమైన పవిత్ర వస్త్రంతో సైతాన్ని అక్కడి నుంచి బంధించి పంపించాడు. ఎందుకు? వారి ఇరువురు అంత పెద్ద గొప్ప దేవుని సేవకులు కాబట్టి. నేను ముగిస్తున్నప్పట్లారా, మనకు సమయం తక్కువ ఉంది కాబట్టి నా ప్రశ్న ఒకటే, మోషే మీద అధికారం చెప్పుకుంటూ వచ్చిన సైతాను, యెహోషువా శరీరం కావాలని వచ్చిన సైతాను, ప్రియులారా, నీ మరణానంతరము నీవు పరలోకానికి దేవుని దూతల సన్నిధిలో తుది తీర్పు కోసం నిలబడితే నీపై సైతాను ఎన్ని నేరారోపణలు తీసుకొస్తాడు? ఎందుకంటే సైతాను పనే అది. సైతాను పని ఏంటండి? రెండు పనులే. ఈ ప్రపంచములో నీకు శోధన కలిగించి నీతో పాపం చేపియాలి, ఏదో రకమైనటువంటి పాపం చేపియాలి, నిన్ను పాపములు పట్టుకుంటాడు. నెంబర్ వన్, ఇది భూలోకములో వాడపని. మళ్ళా చనిపోయిన తర్వాత ఏంటి పని? పరలోకములో నీవు తుది తీర్పు కోసం ప్రభువు ముందు నిలబడినప్పుడు ఇక్కడ నీవు చేసిన అన్ని పాపాలు, ఏది పాప సంగీతం చేయకుండా, పాపాలు ఒప్పుకోకుండా దేవుని ఎదుట నువ్వు కృపా కనికరమ పొంది పాపములు తుడిచివేయబడకుండా నీవు పాప అవస్థలో చనిపోతే పరలోకములో నీపై నేరారోపణము చేసి, ఎలా 24 గంటలు నేరారోపణ అంట ప్రియపిల్లరా, ఇది మామూలు మాట కాదు. సైతాను నీపై ప్రియపిల్లరా 24 గంటలు. ఒక్క మాట చదువుతాం, దర్శన గ్రంథము 12వ అధ్యాయం 10వచనం. సైతాన్ చేసిన పని వినండి, దర్శన గ్రంథము 12వ అధ్యాయము 10వచనం. అంతటా దివ్యందు
ఒక గంభీర కంఠస్వరము ఇట్లు పలుకుట వింటిని. దివియందు ఒక గంభీర కంఠస్వరం వినబడినది. ఎస్, ఇప్పుడు దేవుని రక్షణ వచ్చి ఉన్నది. దేవుని రక్షణ వచ్చి ఉన్నది. రాజుగా దేవుడు తన శక్తిని ప్రదర్శించును. రాజుగా దేవుడు తన శక్తిని ప్రదర్శించును. ఇప్పుడు ఆయన మిస్సయ్య తన అధికారమును నెరిపెను. ఏలైనా మన సోదరులపై నేరం మోపివాడు రేయింబగళ్ళు దేవుని ఎదుట వారిని దూషించినవాడు. మన సోదరుల్ని దూషించువాడు. హలో, వింటున్నారా? మన సోదరులైనటువంటి నీపై నాపై పరలోకములో దేవుని సన్నదిలో రేయింపగలు నేరం మోపువాడు. ఇదే వాడ పని. ప్రియ సహోదరి, ప్రియ సహోదరులారా, చాలా వేదనతో చెప్తున్నా, పాపాలన్నీ చేసుకుండు ఇక్కడ నీ పని అయిపోయిందిలే అని అనుకోవద్దు. నీ సంగతి చూస్తాడు వాడు పరలోకములో. ఇది తెలవదా? ఇక్కడ బాగా తిను, తిరుగు, ఎంజాయ్ చేయి, ఇది అయిపోలేదు. నీవు చేసిన పాపాలకి పాప మన్నింపు లేకుండా, పాప సంగీతనము లేకుండా, దేవుని పరిశుద్ధ రక్తములో, యేసు రక్తములో కడుగబడి చేసిన పాపాలకి ప్రాయశ్చిత్తము లేకుండా, పాప నుండి విడుదల పొందకుండా, ఏమైనా ఒక్క పాప అవస్థలో నువ్వు చనిపోవటానికి కారణమైతే, మృత్యులోకం పాపమును ఒప్పుకోలేడు, వాకింపలకుతూ ఉంటుంది, అలా నీవు చనిపోతే, మోషే శరీరం మీద నేరారోపణ చేసినటువంటి వాడు, యెహోషువపై నేరారోపణ చేసిన వాడు, దర్శన 12:10 ప్రకారం రేయిం పగులు ప్రభు సన్నిధిలో మన సోదరులపై నేరారోపణ చేయ సైతాను, ఈ భూలోకములో నీవు చేసినటువంటి 10 పాపాలు ఉన్నాయనుకోండి, ఈ 10 పాపాలు చక్కగా లెక్క ప్రకారం ప్రభు సన్నిధికి వచ్చి, ప్రభు ఇదిగో చూడు, వీడు ఇన్ని పాపాలు చేశాడు, ఈమె ఇన్ని పాపాలు చేసింది, అందువలన ఈమె నాదే, ఈమె శరీరం నాకు కావాలి, ఈమెని పరలోకానికి పోవటానికి అవకాశం ఈమెకి లేదు అని చెప్పి నీ 10 పాపాలు లెక్క పెట్టి సైతాను నిన్ను తీసుకుని పోయి ఈడ్చుకుంటూ లాక్కొండి పోయి నరకాగ్నిలో పడివేస్తాడు. జాగ్రత్త, చచ్చిపోతే అయిపోయింది అనుకోద్దు. పరలోకములో భూలోకములో ఒకే రీతిగా పనిచేస్తాడు సైతాను. ప్రియులారా, అంత గొప్పవాడు పవిత్రుడైనటువంటి మోషేపై నేరారోపణం మోసే సైతాను నిన్ను వదిలిపెడతాననుకుంటున్నావా? ప్రధాన యాచకుడైన యెహోషువపై నేరారోపణ చేయువాడు నిన్ను వదిలిపెడతాననుకుంటున్నావా? తప్పించుకోవటం కష్టమే. అందుకే బ్రతికి ఉన్నంతకాలం, ఒకవేళ తెలుసో తెలియక పాపము కట్టుకుంటే ఒప్పుకో పాపాలు, పాప సంగీతం చేయి, మీ మురికి, నీ బట్టలు, నీ పాపము, నేరాములు అన్ని తొలగించు, ఏ శిరక్తములో కడుగబడు, ఆయన పరిశుద్ధమైనటువంటి జీవజలములో కడిగి ఆ నిర్మలత్వం, పరిశుద్ధత, పాప క్షమాపణం దేవునికి ఇవ్వకపోతే పరలోకములో నీకు సైతాను తెసిపెట్టింది ఏంటో అని చూసి నీ భయపడతావు. మనకు పరిశుద్ధ గ్రంథము ముందుగానే అన్ని తెలియచేస్తూ ఉంది. ఇది తెలవకుండా గ్రుడితనం కలిగి ఉండి, దేవుడు కరుణామయుడు కదా, ఆయన ప్రేమామయుడు కదా, నా పాపాలు మన్నిస్తాడు, ఏం చేసినా ఓకే, నాకు పరలోకములో ఛాన్స్ ఉంది, నీవు నీళ్ళ మునిగినా ముంచినా అతనికి పాస్పోర్ట్ కాదు పరలోకానికి పోవటానికి, పాపక్షమాణం లేకుండా, పాప సంగీతనం చేయకుండా, నీ పాపాలు కడుగబడకుండా నీవు బాగుపడవు. నీకోసం ఎదురు చూసేది నరకమే. వాక్యంలో ఉంటుంది లేక్ ఆఫ్ ఫైర్ అంటారు, అంటే అగ్ని చెరువు అంటారు. అగ్ని చెరువు, పురుగు చావదు, అగ్ని ఆరదు. అదే నీకోసం నాకోసం సైతాన్ చేసి పెట్టింది. అక్కడికి పోవాలా?
లేదా దేవునితో పాటు నిత్య ఆనందములో సంతోషములో ఉండాలా అని కొద్దిగా బాగా సీరియస్గా ఆలోచించుకో. ఇప్పుడు పాపసంగతన చేయటానికి నీకు అవకాశం లేదు. చర్చలు మోయబడ్డాయి, గురువులు అందుబాటులో లేరు ప్రియులారా. అందుకే కత్తోలిక శ్రీసభ ఒక మంచి అవకాశం ఇస్తుంది. అదేంటంటే ఏం చేయాలి? మూడు కార్యాలే. ఒకటి, 10 ఆజ్ఞలను, కత్తోలిక శ్రీసభ కట్టడాలను పూర్తిగా మనసులో ధ్యానించుకుంటూ మంచి హృదయ పరివర్తనం కలిగినట్లు, పశ్చాత్తాపం కలిగినట్లు పాపాలన్నీ ప్రభు సన్నిధిలో ఇప్పుడు ఒప్పుకో. నెంబర్ వన్. నెంబర్ టూ, ఇక మీదట ఇటువంటి పాపములు ఎప్పుడు ఎన్నడూ చేయనని గట్టి ప్రతిజ్ఞ చేసుకో. మూడవది, చర్చిలు ఓపెన్ అయినప్పుడే, ఒక ఫాదర్ దగ్గరికి వెళ్ళి మంచి పాపసంగం చేసే ఒక అవకాశానికి వచ్చినప్పుడే వెంటనే వెళ్ళి ఒక మంచి పాప సంగీతనం చేసుకో. ఈ మూడు చేస్తే నీ పాపాలన్నీ కడుగబడతాయి, మన్నిస్తాడు. అది లేకుండే ప్రియులారా, నేను ఇప్పుడు చెప్పిన వాక్యం చాలు మీకు. ఒక నిమిషం ప్రార్థన చేసుకుందాం. మమ్మ సుధా, కరుణించి కాచే కాపాడిన ప్రభువా, నీ పోలికలు మానవులని సృష్టించి నీవు పరిశుద్ధుడు గనుక మేము కూడా పరిశుద్ధులుగా ఉండాలని మాకు ఆ పరిశుద్ధతను ప్రసాదించినందుకు మీకు స్తోత్రం. జ్ఞాన స్నానం ద్వారా మమ్మల్ని కడిగి శుద్ధి చేసి ఆ నిర్మలత్వంలో పరిశుద్ధతలు మమ్మల్ని నడిపిస్తూ మీకు స్తోత్రం చెల్లిస్తూ ఉన్నాం ప్రభువా. కానీ సైతాను టక్రజిత్తుల పని వలన, మాయ మోహపూరిత క్రియల వలన మమ్మల్ని రోజు రోజు మోసం చేసి శారీరక కోరికలకి, లోక ఆశలకు, శరీరమందలి అహంభావానికి గురి చేస్తూ రోజు నా పవిత్రత పోగొట్టుకుంటూ ఉండగా, దేవా నేను అలా నశించిపోకుండా, పరలోకములో సైతాన్ నాపై ఎటువంటి అధికారం చలాయించుకోకుండా ప్రభు ఆ పవిత్రత యందు నన్ను నడిపించండి. నీతిమంతుల పునరుద్ధానములో నేను నీ సన్నిధిలో చేరి నిన్ను స్తుతించి నిత్యానందం అనుభవించు భాగ్యం నాకు దయచేయండి యేసయ్య. పాపము లేకుండా జీవించటానికి నాకు నేర్పించండి ప్రభువా. సైతాను టక్రజిత్తుల పనులు తెలుసుకోవటానికి వాక్యం నాకు నేర్పించండి ప్రభువా. నాకున్న గుడ్డితనాన్ని తొలగించండి ప్రభువా. ఆంతరిక నేత్రములు తెరవండి ప్రభువా. నా బుద్ధికి వికాసము కలిగించండి ప్రభువా. ఈ లోక సంబంధం జీవితం కాదు శాశ్వతమైనదని, పరలోకములో శాశ్వత జీవితం నిత్యానందం నాకు కలదు అని ఒక విశ్వాసం, దైవభక్తి, దైవ ప్రేమ నాకు కలిగించమని ప్రార్థిస్తున్నాం. ఈ వాక్యం వెంటనే ఈ బిడ్డలందరినీ కూడా దీవించండి ప్రభువా, ఆశీర్వదించండి ప్రభువా. వాక్యం వారి పాదములకు దీపముగా మారునుగాక, వారి జీవిత మార్గం వెలిగించునుగాక. మీ రక్షణ మార్గములో అందరిని ఆహ్వానించుకోమని ఈ మా ప్రార్థనలు మా నాథుని యేసు క్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్, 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 ఆమేన్. ప్రియులారా, అర్పణ సమయము భక్తితో విశ్వాసముతో ఆన్లైన్లో మీకు అర్పించడానికి ఏమీ లేదు. ఒక్కసారి మోషేలాగా, యెహోషువలాగా ఏమైనా పాపం మర్చిపోయి ఉందా, చేసి ఉన్నావా? పాప సంగీతం చేసి ఎన్ని నెలలు ఎన్ని సంవత్సరాలైనాయో నీవు బాగుపడాలని, వేరే ఎవరో ఒకరి కోసం కాదు నీకోసం పాపాలు ఒప్పుకో, దేవుడు మన్నిస్తాడు. ఏమి అవగలదు యేసయ్యా,
గర్భములో నీవున్నప్పుడు రూపము నీచిన తల్లి నీవే తల్లి గర్భములో నీవున్నప్పుడు రూపము నీచిన తల్లి నీవే ముకురంద్రములో ప్రాణవాయు కురంద్రములో ప్రాణవాయుని జీవము నీచిన తండ్రి నీవే వందనము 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 ప్రభు వందనము ఇందనము వందనము వందనము ప్రభు వందనము ఏమివ్వగలను యేసయ్య ఏమి లేదే ప్రభు నాకంటు సహోదరి సహోదరారా మనం అర్పించు ఈ బలి సర్వశక్తి గల పితి అయిన సర్వేశ్వరునికి అంగీకారమైనట్లుగా ప్రార్థించుదము. ప్రభు తన నామ స్తుతి మహిమల కొరకును మన ప్రయోజనముల కొరకును తన పవిత్ర స్త్రీ సభ ప్రయోజనముల కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరించుగాక. ప్రియుల రెండు చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకుందాం. ఈ పరిశుద్ధ బలిపీఠం మీద అప్ప ద్రాక్షరసములతో పాటు మీ శరీర మనస్సు ఆత్మలను కూడా కానుకగా అర్పించండి. మీ ఆలోచనలకి దేవుని ఆలోచనలకి నీ మార్గానికి దేవుని మార్గానికి భూమి ఆకాశం ఎంత ఎత్తుగా ఉన్నదో అంత ఉన్నతముగా ఉంది అని వాక్యం పలుకుతూ ఉంది. మానవ బుద్ధి మానవ జ్ఞానం మనల్ని పవిత్రతలో నిర్మలత్వములో నడిపించలేరు. పాపసంగీతనం చేసి ఎన్నెన్న రోజుల నెలల సంవత్సరాల అయ్యాయా, పాపాన్ని లైట్గా తీసుకుంటున్నావా? అందరూ చేస్తున్నారు, మరి నాకేంటి? ఆమె ఈమె చేస్తుంది, ఇక నేను చేస్తే ఏంటి? పాపాలని సీరియస్గా చూడకుండా పాపము నీ పవిత్రతను నాశనం చేస్తుందని, నీవు దేవుని చూడనకుండా చేస్తుంది అని, దేవుని సన్నిధి పొందలేకుండా చేస్తుందని, దేవుని నుంచి నిన్ను దూరం చేస్తుంది అని, దేవుని సన్నిధిలో నీపై ఆ పాపములు పట్టుకుని నేరారోపణం చేయువాడు ఒకడు ఉన్నాడని, ఆయన దేవునికి విరోధి అయిన నీకు విరోధి అయిన నీ శత్రువైన సైతానని ఈరోజు పరిశుద్ధ బలిలో గుర్తించుకోబడ్డా. దేవుడు నీకు మరొక అవకాశం ఇచ్చి ఉన్నాడు పాపములు ఒప్పుకోవటానికి, ఆయన రక్తమొచ్చే కడుగబడటానికి, దేవుని రాజ్యములు ప్రవేశించటానికి. సైతానికి ఏమాత్రము నీ శరీరములో కానీ కంటి వ్యామోహములు కానీ జీవితమంతలి అహంభావములు కానీ అవకాశం ఇవ్వకుండా శ్రద్ధతోనూ క్రమశిక్షణలోనూ జాగ్రత్తతోనూ నీ ప్రతిరోజు నీ వేసుకున్న అడుగులు నీ ప్రతి సంబంధాన్ని నీ ప్రతి మాటలను నీ ప్రతి క్రియలను వివేచన బుద్ధితోనూ దైవభక్తితోనూ దైవ శ్రద్ధతోనూ చేయటానికి జాగ్రత్తగా శ్రద్ధ వహిస్తూ జీవించు దైవ జ్ఞానం దైవబుద్ధి దైవ ప్రేమ దైవభక్తి దైవ భయం నీకు కావాలని ఈ పరిశుద్ధ బలిలో ప్రార్థన చేయండి.
ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించినటువంటి 57 కుటుంబాలను వారి ప్రార్థనలతో సహా వారి విన్నపాలతో సహా ఇక్కడ అర్పించు కానుకలతో పాటు మనం ప్రభువు దగ్గరికి సమర్పిస్తున్నాం. ఈ మా ప్రార్థనలు మా నాదరుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. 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 ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోను ఉండురుగాక. మీ మనసులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. ప్రభువు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైనా ఎలిన వారికి కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువైన దేవా, పావన పిత, సర్వశక్తి గల ఓ నిత సర్వేశ్వర, మేము ఎల్లప్పుడూ చోటును మీ కృతజ్ఞత వందనములు చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. మా పాస్క యేసు క్రీస్తు కలివరి సెలవుపై తన రక్తము ధారగా పోసి మాకై మరణించినటువంటి పునరుద్ధానమైనటువంటి ఈ గొప్ప కార్యములు ఎక్కువగా స్తుతించి నిన్ను మేము స్మరించుతూ ఘనపరుస్తూ ఉన్నాము. ఆయన ద్వారా మేము వెలుగుపొత్తులుగా నిత్య జీవితములో ఉద్భవించుచున్నాము. మీ ప్రామాణిక అనుచరులకు స్వర్గరాజ్యము సుఖానుభవములు తయారగుచున్నవి. ఎందుకనగా ఆయన మరణము ద్వారా మా మరణమును పునరుద్ధానమాయను, ఆయన పునరుద్ధానముతో సహా మా అందరి జీవితములు పునరుద్ధానమాయను. ఆ కారణమున పాస్కానంద ఉత్సాహములతో పూరితులమై ప్రపంచమంతట మానవ జాతిని స్తుతించుచున్నది. సకల దూతలతోనూ పునీతులతోనూ పరలోక శక్తులతోను ఏకమై నిరంతరము ఆ దేవుడు పరిశుద్ధులు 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 నిన్ను స్తుతించుట ఎట్లనగా దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు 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 పరలోకమును భూలోకమును మీ మహిమతో నిండినవి. మహోన్నతమున హోసానా. ప్రభువు నామమున వేంచేవారు ధన్యుడు. మహోన్నతమున హోసానా. సాధ్యమైతే మొక్కరించండి బిడ్డలారా. ఆ పరిశుద్ధాత్మ మీకు పాపమేంటో పుణ్యమేంటో అని తెలివితేటలు ఇవ్వాలని, దైవ జ్ఞానం మీకు ఇవ్వాలని పరిశుద్ధాత్మను ప్రార్థన చేసుకుందాం. పావన పిత, మీరు నిజముగా పరిశుద్ధులు. మీ సృష్టి అంతయు మేము స్తుతించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభు అని యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాది అంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచున్నారు. కావున ఏలిన వారా ఈ కానుకలను మీ సముఖమునకు తెచ్చియున్నాము. మీ పరిశుద్ధాత్మ ద్వారా వీనిని పవిత్రపరచ ప్రతిమాలుకొనుచున్నాము. ఈ విధమున ఇది మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చులను మీకు నెరవేర్చుచున్నాము. వారు పాటుపడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పము నందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి
స్తుతించి త్రించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని భుజింపుడు, ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్న శరీరము. విధముగని భోజనానందరము పాత్రము నందుకుని మరల మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు, ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క రక్తపు పాత్రము, ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారబోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఇది మన విశ్వాస రహస్యము. ప్రభువా, మేము నీ మరణమును ప్రకటించదము, మీ ఉత్థానమును చాటదము, మీరు మరలా వచ్చే వరకు వేచి ఉందము. కనుక తండ్రి యేసు క్రీస్తులో పాటల మరణమును ఉత్థానమును స్మరించుచు జీవితము సొగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాం. మీ సమకును మోకరించి ఈ ఐదవ ఆదివారము మరొకసారి పరిశుద్ధ బలిని అర్పించటానికి పాల్గొవటానికి మాకు మరొక అవకాశం ఇచ్చినందుకు మీకు వందనం తెలియజేస్తూ ఉన్నాం. యేసుక్రీస్తు శరీర రక్తములో పాలివారుగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి మా పాపములన్నీ పోగొట్టి పరిశుద్ధతను నిర్మలత్వము మాకు అనుగ్రహించమని ప్రార్థిస్తున్నాం. ఓ ప్రభువా, ప్రపంచమంతటా వ్యాపించిన మీ శ్రీ సభను జ్ఞాపకం ఉంచుకునుము. మా ఫ్రాన్సిస్ జగద్గురువును, తుమ్మా బాలా పీఠాధిపతిని, తదితర పీఠాధిపతులు, గురువులు, మఠగణ్యులు, మీ బిడ్డలు, సేవకులు, సేవకులందరినీ నీ ఆత్మయందు దైవ జ్ఞానమిచ్చి దైవ భక్తి దైవ భయముతో వారిని నడిపించమని ప్రార్థిస్తూ ఉన్నా. ఉత్థాన మగదుమును అని నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను, ఈ లోకమును వీడిన వారందరినీ మీ రాజ్యంలో చేర్చుకోదేవా. మరి ముఖ్యంగా ఇహలోకములో చేసిన పాపములు వలన ఉద్ధరించ స్థలములో నరకాగ్నిలో సైతాను వలన ఘోరమైన దంటనకు హింసల గురి అవుతున్నటువంటి ఆత్మలను ఈ పరిశుద్ధ బలి పూజ యోగ్యత ద్వారా అక్కడి నుంచి విడిపించి మీ అక్షయ సౌభాగ్యములకు వారసులుగా చేయమని ప్రార్థిస్తున్నాం. మా కుటుంబాల్లో మరణించినటువంటి మా తల్లిదండ్రులకి, బంధువులకి, మా పూర్వీకులకి ప్రభువా నీ కరుణను కృపను అనుగ్రహించమని ప్రార్థిస్తున్నాం. మా అందరిపై దయచూపి దేవుని కన్య తల్లిగా మరియు మాతతోనూ, ఆమె భర్త అయిన పుణ్యత జోజప్ప గారితోనూ, ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్మలందరితోనూ మాకు నిత్య జీవములో భాగము దయచేయము. మేము కూడా ఇహలోక జీవిత యాత్ర ముగించి సైతాను వలన నేర ఆరోపణ గురి అవ్వకుండా మా సకల పాపములు మన్నించి పరిష్కరించి మీతో కలిసి సకల దూతలతోనూ పునీతులతోనూ నిత్య ఆనందం అనుభవించే భాగ్యము ఈ బలిలో పాల్గొంటున్న ఇప్పుడందరికీ దయచేయమని ప్రార్థిస్తున్నామయ్యా.
పరిశుద్ధ బలిభోజ పెట్టించి మా ప్రార్థనా సహాయం కోరినటువంటి 57 మంది కుటుంబాలను వారి ప్రత్యేకమైన కోరికలను ప్రార్థనలను ఇదిగో మీ బంగారు చేతికి సమర్పిస్తున్నామయ్యా. ఒక్కొక్కరి అర్హతను బట్టి వారిని దీవించి ఆశీర్వదించమని ప్రార్థిస్తున్నాం. ఈ మా ప్రార్థనలన్నింటినీ మా నాథుడైన యేసుక్రీస్తు అతి పరిశుద్ధమైన నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. వారి ద్వారా వారితో వారి అందు సర్వశక్తిగల పితయైన సర్వేశ్వర పరిశుద్ధాత్మతో ఏకమై ఉండు మీకు యుగ యుగములు గౌరవ మహిమలు మీకే నిరంతరము కలుగునుగాక. ప్రభువుని తండ్రి అని పిలిచే భాగ్యం యేసుక్రీస్తు మనకు ప్రసాదించి ఉన్నాడు. ఆ తండ్రి రాజ్యములో యేసుక్రీస్తుతో పాటు మనము కూడా చేరుకోవాలని ప్రభు సన్నిధిలో చేతుల పైకి లేపి ప్రార్థిద్దాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామము పూజింపబడును గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరును గాక. నా నాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపము. మా యొద్ద అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపము. మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపము. ఓ ప్రభువా, అన్ని కీడులని మమ్ము రక్షింపము. మా ఈ రోజులో సైతాన్ను కలిగించు శారీరక లౌకిక ఆసక్తులు, లైంగిక ఆసక్తుల నుండి, కంటి ప్రాపంచిక వ్యామోహాల నుండి, శరీరమందలి అహంభావము నుండి, సైతన టక్రజిత్తుల వ్యామోహముల నుండి, మాయల నుండి మీ బిడ్డల్ని పూర్తిగా విడిపించమని ప్రార్థిస్తున్నామయ్యా. మీ మోక్షానందమును మా రక్షకుడు యేసుక్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందము. నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని సమాధానమే కొసుకుచున్నానని మీ అపోసత వచించిన ప్రభు యేసవ, మా పాపములను మా బలహీనతలను పాటింపక మీ అందరి మాకున్న ఆసక్తిని, మీ రాజ్యములో చేరాలని మాకున్నటువంటి ఆశను కోరికలను కటాక్షింపము. మీ చిత్త ప్రకారం మీరందరికీ నిజమైన శాంతిని సమాధానమును అనుగ్రహించండి. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. ఆమేన్. యేసుక్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితోనూ ఉండును గాక. మీ ఆత్మతోనూ ఉండును గాక. ఒకరికొకరు ప్రభు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రె పిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రె పిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రె పిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని దివ్య గొర్రె పిల్ల, ఇదిగో రేయింపగలం మన సోదరులపై నేరారోపణం మోయిపువాడైన సైతాన్ని సెలవులో అంటకొట్టి వినాశనం చేసినటువంటి క్రీస్తు ప్రభు. ఈ గొర్రె పిల్ల విందుకు ఆహ్వానింపబడిన వారు ధన్యులు. ప్రభువా, మీరు నా ఇంట ప్రవేశించుటకు నేను పాత్రుడను కాను, కానీ మీరు ఒక మాట పలికిన నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీర రక్తములు మాకు నిత్య జీవములు ఆయన రాజ్యములో భాగం ప్రసాదించునుగాక. ఆమేన్.
నిధిని తాకినంత పరము వీడియ పరమేశ్వరుడి నన్ను చేరినంత నాలో వెలుగు నింపినంత ఏదో పులకింత యేసయ్యా కడర రాత్రి భోజన వేళలో మానవులందరి పవపరిహారార్థమై చిందబడనున్న నూతన నిబంధన కన్న రక్తమును చెప్పి దివ్య సప్రసాదము స్థాపించావు, మీకు వందనములయ్యా. నా జ్ఞాపకార్థం దీనిని చేయమని ఆదేశించిన నీ ఆజ్ఞను శిరస వహించి ఈ పాస్కా 5వ ఆదివారములు మేము నిర్వహించిన అర్పించిన పరిశుద్ధ బలి నీకు స్వీకార్యమగునగాక. నీ ఆజ్ఞ ప్రకారము, నీ మాటల ప్రకారము ఈ బలిలో పాల్గొని సాక్రమెంటలీ మీ శరీరక్తాలను బై డిజైర్ కోరిక ద్వారా నీ శరీరక్తమును నీ ప్రసన్న స్వీకరించిన ఈ బిడ్డలందరినీ నీ వాగ్దాన ప్రకారము వారి పాపములు కడిగి శుద్ధి చేయమని ప్రార్థిస్తూ ఉన్నాం. నా శరణం భుజించు, నా రక్తం పానం చేయువాడు నిరంతరం జీవింతును, అంతిమ దినమును నేను వారిని రేపుదును అని వలికిన ప్రభువా, ఆ వాగ్దాన ప్రకారం మీ నిత్య సౌభాగ్యానికి మేమందరం కూడా లేపబడుదుముగాక అని ప్రార్థిస్తున్నాం. ఈ మా ప్రార్థనలు మా నాథుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు పిత పుత్ర పవిత్రాత్మ మిమ్మందరిని దీవించి సదా కాచి కాపాడి సంరక్షించి నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో సేవలో పరిశుద్ధులుగా జీవించుదుము. హల్లెలూయా, హల్లెలూయా. సర్వేశ్వరునికి వందనములు. హల్లెలూయా, హల్లెలూయా. ప్రియ సహోదరి సహోదరులారా, సైతానికి పాపానికి మనుష్యులకు సంబంధమైన ఈ మూడు కోణాల సంబంధము ప్రియులారా సాధ్యమైనంత వరకు అందరికీ మీరు పంపియండి. ఈ రహస్యం అందరు తెలుసుకోవాలి. దేవుని సువార్తికులుగా ఇంట్లో కూర్చొని మీరు మారవచ్చు. మీ కాంటాక్ట్కి పంపియండి. ఇలా అనుకోవద్దు, నాకు సబ్స్క్రైబర్స్ పెరగాలని ప్రియులారా ఎటువంటి ఆశ నాకు లేదు. నాకు ఒకే ఒక ఆశ ఉంది, ఇక్కడ బోధించబడుతున్న దేవుని సువార్త అనేక మందికి రక్షణగా మారాలని. సైతన రాజ్యము కూలిపోయి అందరూ దేవుని పరిశుద్ధలో ఆ నీతిమంతుల పరలోక రాజ్యములో అందరు చేరాలని ఆశతో ఒక దేవుని సేవకులుగా చెప్తున్నాను. అందువలన ఒక్క కుటుంబం
సైతాన్ నుంచి విడిపించబడటానికి, ఒక వ్యక్తిని రక్షణ మార్గం నడిపించడానికి నీకు సాధ్యం. నీ కాంటాక్ట్కి పంపించండి, 10 మందికి చెప్పండి, బట్లారా నీవు దేవుని చేతిలో ఒక పాత్రగా వాడబడతావు. మిగిలి ఉన్న రోజులలో ఈ రహస్యం తెలుసుకుని పరిశుద్ధులుగా దేవుని చూడాలని, ఆయన సన్నిధి పొందాలని, ఆయన స్వరము ఆలకించాలని కోరికతో ప్రార్థన చేయండి. దేవుడు తప్పక నిన్ను కాపాడతాడు. గాడ్ బ్లెస్ యూ అండ్ హ్యావ్ ఏ వండర్ఫుల్ డే. వ్యాధులు బాధలతో ఉన్న మాకై తనయుని చూచి ప్రార్థించమ్మా, తనయుని చూచి ప్రార్థించమ్మా. అమ్మా మరియా, పరదేశులం ఈ భూమిలో